އައްސަލާމް ޢަލައިކުމް. ހާޓް ޓޯކްގެ އާ ލައިވް ކާސްޓަކަށް ތި އެންމެހާ ބޭފުޅުން މަރުޙަބާ. މީ ޑޮކްޓަރ މުޙައްމަދު އާތިފް. އާދެ، މިއަދު ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފަ މިވަނީ، ވަރަށް ގިނަ ދުވަސް ވަންޖެ އަނެއްކާވެސް ހާޓް ޓޯކް އޮންލައިން ލައިވް ކާސްޓް ނުގެނެސްދޭތާ. ދެން ހާޓް ޓޯކްގެ ލައިވް ކާސްޓާ އެފްބީގެ ލައިވް ކާސްޓާ ތަފާތުވާނެ. އެ ހާޓް ޓޯކްގެ ލައިވް ކާސްޓް އެއީ ތަފާތު ގޮތަކަށް ގެންދެވޭ ލައިވް ކާސްޓަކަށް ވާތީވެ. ދެން މިއަދު މި ލައިވް ކާސްޓުގަ ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފަ މިވަނީ މިހާރު ރާއްޖެ ދިމާވެފައިވާ ވަރަށް ބޮޑު މައްސަލައެއް. އެއީ މި ބެންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓްތަކުން ފައިސާ ވަގަށް ނެގުމުގެ މައްސަލަ. މިހާރު މި މައްސަލައަކީ ރާއްޖޭގަ ވަރަށް ގިނަ ބަޔަކަށް ދިމާވާ ކަމަށް ވާހަކަ ދެއްކެމުން އަންނަ މައްސަލައެއް. ރާއްޖޭގެ މި ވަރަށް ގިނަ މި ބަޔަކު އެބަ ދައްކާ ތިމަންނަމެންގެ ފޯނަށް ކުއްލިއަކަށް ފޯން ކޯލެއް އަތުވެއްޖެ، އައިސް އެބަ ބުނޭ މި ބެންކް އޮފް މޯލްޑިވްސްއިން މި ކަސްޓަމަރގެ މައުލޫމާތު ދޭށޭ، އައިޑީ ކާޑް ނަންބަރު ދޭށޭ، އެޑްރެސް ބުނެދޭށޭ، އުމުރު ބުނެދޭށޭ، އަދި އެވަރުން ނުވެގެން އެކައުންޓް ނަންބަރު ދާންދެކަށް ބުނެދޭށޭ. ދެން ބައެއް ކަސްޓަމަރުންނަށް މި ހަމަ ހީވަނީ މި ބެންކް އޮފް މޯލްޑިވްސްއިން ގުޅަނީ ކަމަށް ހީވެ، އެމީހުންގެ މައުލޫމާތުތައް އެމީހުން މި ހިއްސާ ކުރުމަށް ފަހު، ދެން މިދަނީ އޭޓީއެމްއަށް އޭގެ އެއް ހަފްތާ ފަހު ނުވަތަ އެއް ދުވަހު ނުވަތަ އޭގެ ފަހުން ކޮންމެސް ވަގުތަކަށް ގޮސް ބަލާލާއިރު، އޭޓީއެމް ބަލާލާއިރު އެމީހުންގެ އެކައުންޓެއްގެ އެއްވެސް ފައިސާ ފެންނާކަށް ނުހުރޭ. ހުރިހާ ފައިސާކޮޅު މިހިރީ ހުސްވެފަ. ލައްކައިން ދެ ލައްކައިން ހުރި ފައިސާ ކުއްލިއަކަށް ގެއްލިފަ މިއޮތީ އެންމެ ދުވަހަކު ނުވަތަ ބައިގަޑިއިރު ތެރޭ. އެހެންވީމަ މިއަދު މިކަހަލަ ކިތަންމެ ކޭހެއް ބައިވަރު ބެންކް އޮފް މޯލްޑިވްސްގެ ކަސްޓަމަރަށް ދިމާވެއްޖެ. ކަސްޓަމަރުންނަށް މި މައްސަލަ ދިމާވިއިރުގަ މިއަދު މިވަނީ ކަސްޓަމަރު ވަރަށް ނިކަމެތި ހާލަތް ޖެހިފަ. ބެންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓްތަކަށް މި ހުންނަ ފައިސާ ތަފާތު ފްރޯޑުން، މަކަރާ ހީލަތުން އެ ފައިސާކޮޅު އެމީހުންގެ އެކައުންޓްތަކުން ޖަމާގަންނައިރުގަ ދެން ބެންކް އޮފް މޯލްޑިވްސްއަށް މައްސަލަ ހުށަހަޅާ އަދި މި އެއަށްފަހު ޕޮލިހުންނަށް މައްސަލަ ހުށަހަޅާ، ޕޮލިހުންގެ ތަހުގީގު ދިގުދެމިގެން ގޮސް، ކަސްޓަމަރުގެ އެކައުންޓު ކުރި ފައިސާކޮޅު ކަސްޓަމަރު ނުލިބި، ކަސްޓަމަރު ނިކަމެތިވެގެން ދާތަން އަހަރެމެންނަށް މި ފެންނަނީ. މިއަދު ކަސްޓަމަރު މި ޖެހެނީ ޕިލާ ޓު ޕޯސްޓޭ ބުނާ މިސާލަށް، ނުވަތަ ދިވެހި ބަހުން ރަމަން ރަމަން ފޯޖްރީ ކުޅޭ މިސާލަށޭ އެ ބުނާ ފަދައިން، ޕޮލިހުންނަށް ގޮއްސަ، ބެންކް އޮފް މޯލްޑިވްސްއަށް ގޮއްސަ، ޕޮލިހުންނަށް ގޮއްސަ، ބެންކް އޮފް މޯލްޑިވްސްއަށް ގޮއްސަ، އެހެން ގޮސް އެއްމަސް ދެމަސްވެ އޭނާގެ އެކައުންޓަކު ހުރި ލާރި ނުލިބި، އޭނާ ނިކަމެތިވެ، އޭނާ ޕޭމަންޓް މައްޗަށް ދާންޖެހި، ސަލާން ޖަހަން ދާންޖެހި ހިސާބަށް ގޮއްސަ، މިހާ ހިސާބަށް ގޮއްސަ މި ކަންތައްތައް ދާއިރުގަ ވެސް، މި ކަސްޓަމަރުންނަށް އަހަރެމެންގެ ބެންކް އޮފް މޯލްޑިވްސްއުން ނުވަތަ ދިވެހި ބޭންކުން، އެ ރައްޔިތުންގެ ބޭންކަކުން އެއްވެސް ސަމާލުކަމެއް ނުލިބޭ. ބޭންކުން ކަސްޓަމަރަށް ދޭންޖެހޭ ސަމާލުކަން ނުލިބި، ނުވަތަ ކަސްޓަމަރުގެ މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ބެންކް އޮފް މޯލްޑިވްސްއުން ދޭންޖެހޭ އަޅާލުމާ އެހީތެރިކަން ނުލިބި، އެ މައްސަލަތައް ދިގުދެމިގެން ގޮސް މިއަދު މިވަނީ މި ބޮޑު ގާނޫނީ މައްސަލައަކަށް ވެފަ. މިއަދު ކަސްޓަމަރަކަށް ނޭނގެ ބެންކް އޮފް މޯލްޑިވްސްއުން އޭނާގެ މައްސަލަ ހައްލުވާނެ ކަމެއް، ނުވަތަ ފުލުހުންގެ ފަރާތުން އެ މައްސަލަ ހައްލުވާނެ ކަމެއް. ފުލުހުން ބުނަނީ އެ ބެންކް އޮފް މޯލްޑިވްސްގެ މައްސަލައެކޭ، ބެންކް އޮފް މޯލްޑިވްސް ބުނަނީ އެ ވަގުންގެ މައްސަލައެކޭ. މިއަދު ކަސްޓަމަރަށް އެ ދޭ ޖަވާބު އަހަރެމެން އަޑުއަހާލިޔަސް އަހަރެމެން މި މުޅިން ހީހީ ހަލާކުވާ ވަރު ކަހަލަ ގޮތަކަށް ބެންކް އޮފް މޯލްޑިވްސް ކަސްޓަމަރ ޖަވާބު ދެނީ. ވައްކަން ކުރި މީހާ އެ ވައްކަން ކުރި ފައިސާ އިނގޭތޯ ކަސްޓަމަރުގެ މި އެކައުންޓު ކުރި ފައިސާ ދޭން ހުރިޔާ ކަމަށް ވަނީ ކަސްޓަމަރަށް ފައިސާ ކޮށް ލިބެނީ. ފުލުހުން މި ބުނަނީ ތިމަންމެންގެ މިހާރު ތަހުގީގު ނިމިފައި މިއޮތީ. ބެންކް އޮފް މޯލްޑިވްސުން އެ ކަސްޓަމަރުގެ އެކައުންޓު ކުރި ފައިސާ އެ ފްރޯޑު އެކައުންޓު ރިޓާން ކޮށްފަ ކަސްޓަމަރަށް ފޯރުކޮށްދެވޭނެ. ބެންކް އޮފް މޯލްޑިވްސް މި ބުނަނީ އެހެނެއް ނުހެދޭނެޔޭ. މި ފްރޯޑު ވަގަށް ނެގި ފައިސާ ފްރޯޑު ދޭން ހުރިޔާ ލިބޭނީ. ދެން އެހެންވީމަ މިހާރު ރާއްޖޭގަ މި ވަނީ މާ މޮޅު ގޮތަކަށް ވަގުންނަށް ކާމިޔާބު ލިބެނީ. އެ މައްސަލައެއް ނެތް އެންމެ އާދައިގެ މަގުމަތީ ގުޅޭ ވަގަކަށް ވިޔަސް ނުވަތަ ބޮޑުސިނގާ ފަސްމާމަލް ފަސް ވަގުންގެ ނުވަތަ ސިޔާސީ ވަގުންގެ ވަގަކަށް ވިޔަސް އަހަރެމެންނަށް މި ފެންނަނީ ވަގުންގެ ގައުމުގަ ކަންތައްތައް ހިނގާ، ވަގުންގެ އުސޫލުން ކަންތައްތައް ހިނގާތަން. އެހެން ގޮތަކަށް ބުނާނަމަ، ދިވެހިރާއްޖެއަކީ ސަދޫމާ ގޮމޮރާގެ ހާލަތެކޭ އެއްވަރު. ވަގުންގެ ކަންތައްތަކުގަ އަހަރެމެން ފުލުހުންނަށް ދިޔާމަކާއި އެއަކަށް ހައްލެއް ނުލިބޭ. ނުވަތަ މިއަދު އަހަރެމެން ބިރުވެސް އެބަ ގަނޭ ބެންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓެއް ހުޅުވަން. އެއީ އަހަރެމެން އެކައުންޓް ހުޅުވާފަ ކުއްލިއަކަށް ކޮންމެސް ބަޔަކު އަހަރެމެންގެ އެކައުންޓް ހެކްކޮށް، އެ އެކައުންޓުގަ ހުރި ލާރިކޮޅު އެ ގެންދިޔަ މީހަކު ގެންދިޔަ، ހެކަރު ގެންދިޔަ، ނުވަތަ ފްރޯޑު މީހާ ގެންދިޔަ، ގެންދިޔަމަ ދެން އެކަ ކަސްޓަމަރަށް ލާރިކޮޅު ނުލިބި މުޅި އުމުރު ދުވަހު މި ހުންނަން ޖެހެނީ. އެހެންވީމަ ކަސްޓަމަރުގެ ލާރިކޮޅު ގެއްލުނީމަ ދެން އެ ކަސްޓަމަރުގެ ލާރި ބެންކް އޮފް މޯލްޑިވްސް ކަސްޓަމަރަށް ރިޓާން ކޮށްދޭނީ ބެންކް އޮފް މޯލްޑިވްސްއަށް 100 އަހަރު ފުރި އެމީހުންގެ އެނިވަސަރީ ފާހަގަކުރާ ދުވަހުތޯ؟ އެހެންވީމަ އެ އުމުރުން ރިޓަޔާ ކޮށްފަ 65 އަހަރަށް މައްޗަށް ގޮސް ހުންނަ މީހާ މިއަދު މި ހުންނަން މި ޖެހެނީ ލާރިކޮޅު ނުލިބިފަ. އޭނަ ކަށްވަޅަށް ދިޔާމަތޯ ބެންކް އޮފް މޯލްޑިވްސް ލާރިކޮޅު ދޭނީ؟ ނުވަތަ ކޮންމެސް ކަހަލަ ހައްލެއް ތިކަމަށް އެބަ ލިބެން ޖެހޭ. ކަސްޓަމަރުގެ ލާރިކޮޅު އެ ފްރޯޑު މީހާ ފްރޯޑުން މަކަރާ ހީލަތުން ދަމާގަތީމާ، ދެން ފުލުހުންނަށް ހައްލެއް ހޯދާދޭން ޖެހޭ، ނުވަތަ ބެންކް އޮފް މޯލްޑިވްސުން ހައްލެއް ހޯދާދޭން ޖެހޭ. މި ބެންކް އޮފް މޯލްޑިވްސްގެ ލާރިއެއް ނޫން، މި ވަގުގެ ލާރިއެއް ވެސް ނޫން. އެކަމަކު މިއަދު މި ބެންކް އޮފް މޯލްޑިވްސުން ކަންތައްތައް ކުރާ ގޮތުން އަހަރެމެންނަށް މި ދޭހަވަނީ މި ވަގު މީހާގެ ލާރިއެއް، ވައްކަން ކުރި މީހާގެ ލާރިއެއް، ނުވަތަ ފްރޯޑުގެ ލާރިއެއް. ފްރޯޑު ދޭން ހުރިޔާ ލާރި ލިބޭނީ. ބެންކް އޮފް މޯލްޑިވްސް ކުރެވޭ ކަމެއް ނެތޭ. މި 48 ވަރުގެ ކަމެއް. އެހެންވެ، މިކަމަށް އަހަރެން މިއަދު މި ވާހަކަ މި ގެނެސްދޭން މި ޖެހުނީ މިކަހަލަ ކިތަންމެ ކޭސްތަކެއް އެތައް ބަޔަކަށް ދިމާވެ، ފުރަތަމަ ކޮޅުގަ މި ހިތަށް އަރަނީ މީ ހަމަ ހިނގާ ކަމެއްބާވޭ. ނަމަވެސް މިއަދު ވަރަށް ގިނަ ބަޔަކު އެބަ މިކަހަލަ ކަންތައްތައް ދިމާވެފަ ތަޖުރިބާ ކުރެފަ ތިބި ފަރާތްތައް އެބަ ތިބި އެމީހުންގެ އެކައުންޓުގަ ހުރި ފައިސާ ނުލިބި އެއްމަސް ދެމަސް ވެ ގޮއްސަ. މިއަދު މި ގެނެސްދެނީ އެގޮތުން މި ކަހަލަ ހާދިސާއެއް ދިމާވި ފަރާތެއްގެ ވާހަކަ. މި ވާހަކަ މި ގެނެސްދިނުމުގެ މަޤްޞަދަކީ ރައްޔިތުންގެ ތެރޭގަ މިކަންތައްތަކަށް ހޭލުންތެރިވެ، މިއަދު ފޯނު ކޯލެއް އައިއްސަ މި ތިމަންނަމެން މި ބެންކް އޮފް މޯލްޑިވްސްއޭ ބުންޏަސް އެއަށް ޖަވާބު ނުދީ އެ ފޯނު ކޯލު ކަނޑާލުމަށް. ވައްކަން ކުރާ މީހުން ނުވަތަ ފްރޯޑުން މި ފައިސާ ހޯދާ ގޮތަކީ އިނގޭތޯ؟ މި ފޯނު ކޯލެއް ކޮށްފަ ބުނެފާނެ މި ބޭނުންހޭ ހުޅުމާލޭ ފްލެޓެއް، ހިޔާ ފްލެޓެއް. ހިޔާ ފްލެޓެއް ލިބޭނެ ތީނަ ފޯމުލާފަ އޮތީ، ފޯމުލާފަ ދައްކާ. ނުހޮވޭހޭ؟ ނުހޮވެންޏާ، ފޯމު ނުހޮވެންޏާ ނުވަތަ މި މާކްސް ހަމަވާ ވަރަށް މާކްސް ނުލިބެންޏާ ތިމަންނަމެންގެ އެކައުންޓަށް 50,000 ރުފިޔާ ޖަމާ ކޮށްލާހޭ. މި ފޯމަށް މާކްސް ލިބި ޝަރުތު ހަމަވެ ފްލެޓް ލިބޭ ގޮތަށް ހަމަޖައްސާލަދޭނަމޭ ބުނީމަ ބައެއް މީހުން އެކަމާ ރުހި އެ ފްލެޓުގެ ބޭނުމުގަ އެ ބުނާ މީހެއްގެ އެކައުންޓަށް 50,000 ރުފިޔާ އޮންލައިންކޮށް ޓްރާންސްފާ ކޮށްލާ. އަނެއް މީހަކު ގުޅާލާފަ ބުނީ ދައްތަ އެބައޮތޭ ހަދިޔާއެއް، ވަރަށް ބޮޑު އަގުބޮޑު ހަދިޔާއެއް، 2 ލައްކަ ރުފިޔާގެ ހަދިޔާއެއް. އެކަމް މި ހަދިޔާ ލިބެން އޮތީ ދައްތަ ތިމަންނަގެ އެކައުންޓަށް 20,000 ރުފިޔާ މި ޓްރާންސްފާ ކޮށްލީމޭ. ދެން އެއްކަލަ ހަދިޔާ ބޭނުންވެފަ ހުންނަ މީހާ އެ 1 ލައްކަ ރުފިޔާގެ 2 ލައްކަ ރުފިޔާގެ ހަދިޔާ ހޯދަން 20,000 ރުފިޔާ ޓްރާންސްފާ ކޮށްލާ. އެހެންވެ މިކަހަލަ ގޮތްގޮތަށް ތަފާތު ފަރާތްތަކަށް ދެން މި ލަނޑު ލިބި ވަރަށް ގިނަ މީހުންނަށް ވަނީ މި އެމީހުންގެ އެކައުންޓު ހުރި ފައިސާ ގެއްލިފަ. މިއަދު ވަގުން އެދަނީ ރަސްކަން ކުރަމުން އެކައުންޓްތަކު ހުރި ފައިސާތައް ލޫޓުވަމުން. ނަމަވެސް، ކަސްޓަމަރުން ތިބެނީ ގޮތް ހުސްވެފަ، އެއްވެސް ކޮޅަކުން އެހީއެއް ނުލިބި، އެމީހުންގެ ލާރިކޮޅު ނުލިބި. އެހެންވީމަ، މިއަދު މި ގެނެސްދެނީ މިކަހަލަ މައްސަލަ ދިމާވި ފަރާތެއްގެ ވާހަކައެއް. މި ކަސްޓަމަރާ ގުޅާލެވޭތޯ ބަލާލާނަން. އައްސަލާމް ޢަލައިކުމް. ކިހިނެއްތޯ؟ ވަޢަލައިކުމް ސަލާމް. ރަނގަޅު. އެހެންވީމަ، އެންމެ ފުރަތަމަ ކިހިނެއްތޯ މި ކަންތައް ދިމާވީ؟ މި ކަސްޓަމަރުގެ ލާރިކޮޅު ގެއްލުމަށް މި ދިމާވި އެ ކަންތައްތައް ތަޖުރިބާތައް ކިޔާދޭން ބޭނުންތޯ؟ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން. ބެންކުގެ ނަމުގަ މި ކޯލެއް އައި، މި ބެންކުގަ އިން އަޅުގަނޑު މި އެކައުންޓުގެ ނަންބަރު މި ޑީޓެއިލް އެހެން މީހަކަށް ދެވިގެން މި މީހުން ދޭ މި އެކައުންޓަކަށް ޖަމާކުރަން ލާރި ވަގުތީ ގޮތަކަށް. ދެން ވަގުތީ ގޮތަކަށް އެހެން ބުނީމަ ޖަމާކުރީ، ޖަމާކޮށްގެން އަނެއް ފޯނު ހުރީ ހޯލްޑްގަ. ފޯނު ގާތްގަނޑަކަށް 2.5 އަވަރސް މި ފޯނު އިނީ ހޯލްޑަށް އައިސް އެއްވެސް ކޯލެއް ނުކެނޑި. ދެން އޭގެ ފަހުން ކެނޑުން ފަހުން އަޅުގަނޑު ބެންކަށް ގުޅާލީމަ ބެންކުން ބުނީ މި އިނގިފައޭ އިނީ މި ތިބޭފުޅާގެ އެކައުންޓު މިހާރު އިނީ ޒީރޯގެ، އެކައުންޓުގަ ހުރި ހުރިހާ ފައިސާއެއް އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް ގޮއްސޭ ހުރީ މިހާރު އެ އެކައުންޓުތަކުގަ. ދެން މި ބަލަނިއްޔޭ މައްސަލަ. ދެން އެދުވަހު ބަލަނީ ކަމަށް ބުނެ ދެން އަނެއް ދުވަހު އަޅުގަނޑު ގުޅައިފިން މި މެނޭޖަރަކާ ބައްދަލު ކުރަން ވެގެން އެޕޮއިންޓްމަންޓަކަށް. އެޕޮއިންޓްމަންޓެއް ހަމަ ހިލާ ނުދިން، އެއްވެސް ގޮތަކަށް އެއްވެސް މައުލޫމާތެއް ވެސް ނުދިން. އެންމެ ފުރަތަމަ ދުވަހު ބުނީ މިހާރު ތި ފަރާތަށް ބެންކް އޮފް މޯލްޑިވްސް މެނޭޖަރު ބައްދަލު ކުރަން ގުޅާނެ، އޮޓޮމެޓިކްލީ ލިބިފައޭ އޮތީ. އެކަމަ އެކަމާ ބެހޭ ގޮތުން ހަމަ އެއްގޮތަކަށް ވެސް ފޯނުކޮށް އެޕޮއިންޓްމަންޓެއް ވެސް ނުދިނީ. ހަމަ ގުޅާއިރަށް ކަނޑާލަނީ އޮން ކޯލް، މި ކޯލްގަ އިންނަ މި ނަގާ ކުއްޖާ. ދެން ކަނޑާލާ ދެން އަޅުގަނޑު މި އަނެއްކާ ޕޮލިހަށް މި މައްސަލަ ހުށަހަޅާ، އަޅުގަނޑު އެހެން ކުއްޖެއްގެ ނަމުގަ ހަދާގެން މި މެނޭޖަރަކާ ބައްދަލުކޮށްފިން، ބައްދަލުކުރީމަ ބުނީ ބަލާނޭ. ދެން މި އެކައުންޓުގަ ހުރި، ދެން އެއީ ބެންކް އޮފް މޯލްޑިވްސްގެ ލީގަލް ޑިޕާޓްމަންޓުންނޭ ތި މައްސަލަ ބަލާނީ. އެތަނަށް ދާނޭ ޕޮލިހުން އެމީހުން މި ފޮނުވީމަ މައްސަލަ. އެއާ ބެހޭ ހުރިހާ ކަމެއް އެފަރާތުންނޭ ކުރާނީ. ދެން އިތުރު އެއްވެސް މައުލޫމާތެއް ނުދޭނެ. އެކަން ކުރިއަށް ގޮސް އެ ފައިސާ ހޯދުމަށް ބެންކުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާނެ. ދެން ޕޮލިހުންނަށް ދިޔާމަ ޕޮލިހުން މި ބަޔާން ނަގާފަ ޕޮލިހުން ބުނެ ދީފި އެ މައްސަލަ ބަލާ މީހާގެ ނަންބަރު. ދެން އެ ނަންބަރަށް ގުޅަން މި ޖެހެނީ، ޖަވާބުދާރީވާން އޮންނަނީ ޕޮލިހުގެ ގަވާއިދުގަ އަސްލު. ދެން އޭގެ ޖަވާބެއް ނުދީ އެތައް ވަރަކުން ދެން ގޮސް ޕޮލިހުގެ ހަމީދާ ހިސާބަށް ދިޔާމަ ދެން ޖަވާބުދާރީ ވާން ފެށީ ވެސް އޭރުގަ. އެހެންނޫނިއްޔާ ހަމަ ޖަވާބެއްވެސް ނުދޭ. ދައްކަނީ އޭނަގެ އެހެން ކަސްޓަމަރެއްގެ ވާހަކަތަކެއް އެ ދައްކަނީ. މިކަހަލަ މައްސަލަ އެބަހުއްޓޭ، މި ލާރިއަކީ ފައިސާއަކީ ލިބޭނެ އެއްޗެއް ނޫން ކަމާ. ދެން އެންމެ ފުރަތަމަ ބުނީ އެ ކޯލު އައި ގޮތާ، އެ ކޯލަކީ މި ޖަލުން، މާލޭ ޖަލުންގަ ހުރި މީހަކު އައި ކޯލެކޭ. އެ ކޯލަށް އައިސް އިނީ މިވެނި ނަންބަރަކަށް މި މާލޭގަ ހުރި މީހަކަށޭ، އެ މީހާގެ އެކައުންޓަކަށޭ ލާރި ޖަމާވެފަ ހުރީ، އެ ލާރި ގޮސް ހުރީ މި ހަތަރު އެކައުންޓަކަށޭ. މިހާރު އެމީހުން ގެނެއްސީމޭ، އެމީހުން އެއްބަސްވެއްޖެ. ދެން އެކަމަކު ބެންކުން ހުރީ އެމީހުންގެ އެކައުންޓުތައް ހޯލްޑްކޮށް އެ ފައިސާ ނަގާފައޭ. އެހެންވީމަ އަނބުރާ ރިޓާނެއް، ހޯލްޑްކޮށްފައޭ. ދެން މި ހިސާބަށް ގޮސް ހަމަ ދެން މައްސަލަ ބަލާ މީހާ މި ދައްކަނީ އެކްސްކިއުޒަކަށް އެހެން ކަސްޓަމަރުންގެ ވާހަކަ. އެހެން ކަސްޓަމަރުންނަށް މިހެން ވެފަ ހުރޭ، ލާރިއެއް ނުލިބޭނޭ. ދެން އެ ލާރި ނުލިބޭނެ ކަމަށް މިވީ. އެކަމަކު ބެންކުގަ އެބަހުރި ހޯލްޑް ވެފަ. ދެން އަޅުގަނޑު މި ނެގީ މި ލޯޔަރު ތުރޫކޮށް، ލޯޔަރު ވެސް ގުޅާ ގުޅާ އެ ބެންކް އޮފް މޯލްޑިވްސްގަ ހުރި ލީގަލް ޑިޕާޓްމަންޓުގަ ހުރި އަންހެން ކުއްޖާ. ދެން ނަން ނުބުނަނީ މި. އެ ކުއްޖާ ހަމަ އެއްގޮތަކަށް ޖަވާބެއް ނުދީ ހަމަ ހުންނަ. އެންމެ ފަހުން ވަރަށް ވަރުން މި ގުޅާ ގުޅާގެން މި ލޯޔަރަށް މި ބުނަނީ ފައިސާ އެބަހުއްޓޭ، ފައިސާ ޖަމާނުކޮށް ހޯލްޑުގަ ހުރީ އެ ބެންކް އެކައުންޓްތަކުގެ ވެރިފަރާތުގެ އިއުތިރާޒެއް ނެތްކަން ލިބުނީމޭ ބެންކަށް އެ ލާރި އަޅުގަނޑު މި އެކައުންޓަށް ޖަމާކޮށްދެވޭނީ. އެކަމަކު ބެންކަށް އެބަ އިނގޭ ދޯ މި އަޅުގަނޑުގެ ފައިސާކަން ނުހައްގު ފައިސާތަކެއްކަން މި ވަދެފަ މިހިރީ އެކައުންޓަށް. މިހާރު 6 މަސް މިވީ. ހަމަ އެއްގޮތަކަށް ޕޮލިހުން ބުނަނީ، ޕޮލިހުން ބަލަނީ ލީގަލް ބައެއް. މި ބެންކުން މި ބުނަނީ މި އެމީހުން އެއްބާރުލީ، އެމީހުން އެކައުންޓަށް، ބެންކް އެކައުންޓަށް އިއުތިރާޒެއް ނެތިއްޔާ ބެންކަށް މި ޖަމާވަނީ. އެކަމް ބެންކު ތެރެއިން ދޯ މި ދިޔައީ ފައިސާ ޖަމާވެގެން. މި އަނެއްކާ ބެންކުގެ މައްސަލައެއް ދޮއްތޯ، މި ބެންކުގެ މި އެއްވެސް ފައިސާއެއް ނެތް، ހުސް އެކައުންޓެއް އިނުން. މައްސަލައެއް މީ އަސްލުގަ. ދެން އަނެއްކާ އެހާ ބޮޑު އެމައުންޓެއް އެ އެކައުންޓަށް ވަންއިރުގަ އެ މި ބެންކުގަ ހުޅުވާއިރު އެބަ އިނގޭ ދޮ މި ބެންކަށް މި ފައިސާ ވަންނަނީ އެކައުންޓުތަކަށް ކިހިނެއްކަން. އެ ކަސްޓަމަރަކީ އެހާވަރު ބައިވަރު ފައިސާތަކެއް ލިބޭ މީހެއްކަން ބެންކަށް އިނގެން ޖެހޭނެ އަސްލުގަ. އެއީ އެކައުންޓު ހުޅުވާއިރު ހުރިހާ ކަމެއް ހުރޭ. އެކައުންޓުން، މި އަޅުގަނޑުގެ އެކައުންޓުން އެ ޒީރޯ އެކައުންޓެއްގަ އިންނަ މީހަކަށް ލައްކައެއްހާ ރުފިޔާ ވަދެގެން ގޮސް އެކި އެކައުންޓުތަކަށް ދާއިރުގަ ބެންކަށް އެބަ އިނގޭ މި އެއްޗިއްޔަކީ އަޅުގަނޑު އެއްޗެއްކަން. ދެން ޕޮލިހަށް ދިޔާމަ މި އިނގެނީ، ޕޮލިހަށް ދިޔާމަ މި އިނގެނީ ޕޮލިހުގެ ކްރައިމް އަނެކެތީގަ ހިމެނޭ މީހުންކަން މި ތިބީ މީގެ ތެރޭގަ. އޭގެ ތެރެއިން އެކަކު ހުޅުވާފަ މި އިންނަނީ ބެންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓެއް. އެއީ ހަމަ ވައްކަން ކުރަން ހުޅުވާފަ އިންނަ ހުސް އެކައުންޓެއް. އެ ހުސް އެކައުންޓަށް މި މަޑުކޮށްލަ، މަޑުކޮށް. ތިބުނީ މި ފުލުހުންގެ މި ކްރައިމް ޑިޕާޓްމަންޓުގެ ތަހުގީގު ކުރާ ފަރާތެއްގެ ނަމުގެ އެކައުންޓެއް ހުޅުވާފައި ވާހަކަތޯ؟ އެހެން ނޫން، ބެންކް މި އެ މައްސަލަ ހުށައެޅީމާ މީހުން ދައްކާ ބުނީ އެ އެކައުންޓުގެ ވެރިފަރާތަކީ، ޒީރޯ އެކައުންޓް އިން ވެރިފަރާތަކީ އެއީ މިތާގެ މި ކްރައިމްގަ މި އަނެކެތީ މި ޕޮލިހުގެ ރިކޯޑިން އޮތް މީހެކޭ. ޕޮލިސް ރިކޯޑް އޮތް ފުލުހުންގެ ކްރައިމް ރިކޯޑް އޮތް މީހެކޭ. އޭނަ ދޫވީ މިދިޔަ އަހަރުވެ މި ނިކުތީ މި ޖަލުން ދޫކޮށްލި. 1 އިޔާ މިވީ. މާލެ އޭނަގެ އެކައުންޓް އިންނަނީ ޖަލުގަ. ޖަލުން އައިސް އެ ކޯލް އައިސް ޖަލުގަ އިންނަނީ އެކަކު، އޭގެ ތެރެއިން އެކަކު ޖަލުގަ ވާހަކައަކީ މި އެކައުންޓުގެ ލާރިކޮޅު، ތި ކަސްޓަމަރުގެ ލާރިކޮޅު ތި ނެގި ފަރާތަކީ އެ ޖަލުގަ ހުރި މީހެއް، ކްރިމިނަލްއެއް، ކުށްވެރިވެގެން މައްސަލައެއްގަ ޖަލަށް ލާފަ ހުރި މީހެއް. ޖަލުގަ އިނދެގެން އޭނަ ފޯނު މި ކުރަނީ. އެއީ ވެސް ވަރަށް ބޮޑު މައްސަލައެއް. ޖަލުގަ އިން މީހަކަށް ފޯނު ވަރު. ފޯނު ވަރު ބޭރުގަ ހުރި ކަސްޓަމަރަކަށް ފޯނު ކޮށްގެން އޭނަ ލައްވާ މި ދޮގު މައުލޫމާތުތަކެއް އޭނަ ދީގެން ކަސްޓަމަރު މުޅިން އޮޅުވާލާގެން މަކަރާ ހީލަތުން ކަސްޓަމަރުގެ އެކައުންޓުގައި ލާރިކޮޅު އޭނަ ފޮނުވި އެކައުންޓަކަށް ކަސްޓަމަރު ޓްރާންސްފާ ކޮށްލައިގެން ކަސްޓަމަރު ހީކުރީ މި ބެންކް އޮފް މޯލްޑިވްސް ކޯލެކޭ ހީކޮށް އޭނަގެ އެކައުންޓަށް ފޮނުވާލި ލާރިކޮޅު ފޮނުވި އޭނަގެ އެކައުންޓުން އަނެއްކާ ހަތަރު އެކައުންޓަށް ކިތަން އެކައުންޓަކަށް ލާ. އަރަނީ ފޯނަށް އެންމެ ފުރަތަމަ އަރަނީ ވެސް ބެންކުގެ ނަންބަރު ހަމަ އަރަނީ ވެސް. ބެންކުގެ ލޭންޑްލައިން ނަންބަރު އަރަނީ އަސްލުގަ. އެހެންތޯ؟ އާ. ދެން މިހެން ގޮސް މީ ދެން އެހެންވީމަ މި ތަހުގީގުގަ މިހާރު މި މައްސަލައަކީ ފުރަތަމަ އޮތީ މިހާރު ދިމާވެގެން އުޅޭ މައްސަލައަކީ ކަސްޓަމަރަށް މީހަކު ފޯނު ކުރަނީ ކޮށްފަ ބުނަނީ މިހާރު އެކައުންޓް ބެންކް އޮފް މޯލްޑިވްސް މިހާރު އެކައުންޓުގަ ހުރި ލާރި މި އެހެން އެކައުންޓަކަށް ޓްރާންސްފާ ކޮށްލާށޭ. އެއީ ކަސްޓަމަރުގެ ނަމުގަ ހުޅުވާފައި އެކައުންޓު އެހެން މީހަކަށް ދެވުނީއޭ، އެ ހަމަ އެ ނަންބަރުގެ އެހެން އެކައުންޓަށް ހުޅުވުނީއޭ. ހުޅުވުނީމަ މިހާރު އެ މައްސަލައަކަށް ވާތީވެ އާ އެކައުންޓެއް ހުޅުވީއޭ ކަސްޓަމަރަށް. ހުޅުވާފަ އެ ކަސްޓަމަރުގެ މިހާރު އެކައުންޓުގަ ހުރި ލާރި ދެން އާ އެކައުންޓަށް ޓްރާންސްފާ ކޮށްލާށޭ. އެހެން ނޫންތޯ؟ އެހެންވީމަ ކަސްޓަމަރު ތި ލާރި ޓްރާންސްފާ ކޮށްލި، ޓްރާންސްފާ ކޮށްލާފަ ދެން އޭގެ މާ ފަހުން މި އެނގުނީ މި މަކަރާ ހީލަތުން ބަޔަކު މީހުން ތިމަންނަގެ އެކައުންޓުގެ ލާރިކޮޅު ދަމާގަތީކަން. ދެން އެ ހިސާބުން ބެންކް އޮފް މޯލްޑިވްސްއަށް ގުޅި، ބެންކް އޮފް މޯލްޑިވްސްއަކުން ދެން އެކަށީގެންވާ އެއްބާރުލުމެއް ނުލިބުނު. ދެން ކަސްޓަމަރު ދިޔައީ ފުލުހުންނަށް، ފުލުހުންނަށް ގޮސް މައްސަލަ ޖެއްސި، ޖެއްސީމަ ފުލުހުންގެ އިދާރާއިން ތަހުގީގު ފެށި. ނަމަވެސް ފުރަތަމަ ކުރީކޮޅުގަ ފުލުހުންގެ ފަރާތުން ވެސް ތަހުގީގުގެ އެއްބާރުލުމެއް ނުލިބޭ. އެއް ހަފްތާ ގާތްގަނޑަކަށް ދިޔައީ ވޭސްޓް ވެގެން މި އެކަށީގެންވާ ތަހުގީގެއް ނުކުރެވި. އެހެން ނޫންތޯ؟ އާދެ. އެހެންވީމަ މި ފުލުހުންގެ އިންވެސްޓިގޭޝަން އޮފިސަރ ނުވަތަ ކޭހަށް އެޕޮއިންޓް ކުރި އައިއޯ، މި އައިއޯ މައްސަލައިގަ ގުޅޭ އައިއޯ ފޯނެއް ނުނަގާ، އިންވެސްޓިގޭޝަން ފޯނެއް ނުނަގާ، ޖަވާބެއް ނުދޭ. ދެން އަނެއްކާ ކަސްޓަމަރު ފުލުހުންގެ އިދާރާ ގުޅޭ އެހެން ކުއްޖަކަށް ގުޅާގެން، އެއީ އަބަދު ދިވެހިންނަށް ކަންތައްތައް ކުރަން ޖެހޭ ގޮތް. ރައްޓެއްސަކަށް ގުޅާގެން، ބޭފުޅެއް ކާރި ދަންނަވާގެން، މެމްބަރެއް ކާރި ގޮސްގެން، ހަމަ އެ އުސޫލުން އެއްކަލަ ރައްޓެއްސަކަށް ގުޅާގެން، ދެން އަނެއްކާ އޭނަ މެދުވެރިވެގެން ކިރިޔާ ފުލުހުންގެ ޑިޕާޓްމަންޓުން މި ކޭސް ސީރިއަސް ގޮތެއްގަ ތަހުގީގު ކުރުމަށް ފެއްޓީވެސް. ދެން އެ ހިސާބުން ކިހިނެއްތޯ ކަންތައް ވީ؟ ދެން އެ ހިސާބުން މި އެއްގޮތަކަށް ވެސް މި ނުއެއް ގުޅާ އެއްވެސް މައުލޫމާތެއް. އަޅުގަނޑު ގުޅާލިއްޔާމު ޖަވާބުދާރީ މި ވަނީ، ޖަވާބު ދީފަ މި ބުނަނީ ބެންކް އޮފް މޯލްޑިވްސުންނޭ ލާރި ޖަމާކޮށްދެވޭނީ. އަޅުގަނޑުމެން މި ބަލަނީ މި ލީގަލް މައްސަލައެއް ބަލަނީ. އެކަމު މި ޕޮލިހަށް ވެސް ބެލޭނެ ކަންނޭނގެ. އެމީހުން ހާޒިރު ކުރީމަ އެމީހުން އެބަ ބުނޭ ފައިސާ ޖަމާކުރާނަމޭ. ދެން ފަހުން އެންމެ ފަހުން ކޯލަށް މި ބުނަނީ އޭގެ ތެރެއިން އެކަކު ބޭނުންވަނީ އަޅުގަނޑާ ބައްދަލު ކުރާށޭ. އަޅުގަނޑު ބައްދަލު ކުރާކަށް ބޭނުންވަނީ، އަޅުގަނޑު ބޭނުންވާނީ ލީގަލީ އޮންނަ ގޮތެއްގެ ދަށުން އަޅުގަނޑު މި ކްރައިމް، މާލޭގަ ކްރައިމް ހިންގާ ވަޅިހަރާ މީހަކާ އަޅުގަނޑު އޭނަޔާ ޑީލް ކުރަން ނުހަވާތީތަ ގާނޫނީ ގޮތުން އަޅުގަނޑު ދާންވީ ތަންތަނަށް މި ދަނީ. ދެން އޭނަ މި އެކްސްކިއުޒަކަށް މި ދައްކަނީ އެހެން މި ކަސްޓަމަރުން އޭނަ އަތުގަ ބައިވަރު އެކަހަލަ މައްސަލަތައް އެބަހުއްޓޭ. އެ މައްސަލަޔާ އަޅުގަނޑުގެ މައްސަލަޔާ ތަފާތު. އަޅުގަނޑުގެ މައްސަލާގަ އަބަ އެބަހުރި އެމީހުން އެއްބަސްވެފަ، އެމީހުން އަބަ ގެނެވޭ މީހުންނަކީ ކޮބާކަން އަބަ އިނގޭ. އަނެއްކާ މި ބެންކުގަ އެހެރީ ފައިސާ ހޯލްޑް ކޮށްފަ ހަމައެކަނި ޖެހެނީ އެމީހުންގެ ލިޔެކިޔުން. ބެންކުން މި ބުނަނީ ބެންކަށް އެ ލާރި ޖަމާ ކުރެވޭނެ، އަސްލު ހަގީގަތުގަ ބެންކް އޮފް މޯލްޑިވްސްއަށް، ބެންކް އޮފް މޯލްޑިވްސްއަށް އަބަ އިނގޭ އަޅުގަނޑުގެ ފައިސާކަން އެ ބެންކަށް އެކައުންޓްތަކަށް ވަދެފަ ހުރި. އެހެންވީމާ ބެންކަށް ހަމަ އަޅުގަނޑުގެ ފައިސާ ޖަމާކުރަން އެމީހުންގެ އިއުތިރާޒެއް ހޯދާކަށް ނުވެސް ޖެހޭނެ. ބެންކުން އެހެން ނޫނިއްޔާ އެމީހުން އެ މައްސަލާގަ ކޯޓަށް ދާންވީނު. ކޯޓަށް މި ބެންކަށް އެބަ ހުރި މި ލީގަލީ ދެއްކެން، ޕްރޫފް ދެއްކެން. އެހެންވެނީ ކަމުގަ ވަންޏާމު ކޮންމެހެން އެ ވަގުންގެ މި ލިޔުން ހޯދާކަށް، ވަގުން ކިތަންމެ ވަރަކަށް އުޅުނަސް ވަގުން ލިޔުމެއް ނުދޭނެއްނު. އެހެން މި ގާތްގަނޑަކަށް މިހާރު މި އެއްމަހާ ބައިވި މި ލާރިކޮޅު ނުލިބިގެން، މި ވަގުން އެމީހުންގެ ލިޔުން ނުލިބިގެން ހަމަ ލިބުނީމަ ކަމަށް އެ ފައިސާ ހޯލްޑް ކޮށްފަ ހުއްޓަސް އެ ލާރި އަނބުރާ ޖަމާކޮށްދެވޭނެ. ދެން މީ ކިހާ ދެރަކަމެއް އަސްލުގަ؟ އެހެންވީމަ މިހާރު މި ވަރަށް ބޮޑު ގާނޫނީ މައްސަލައެއް. މިހާރު ވާގޮތަކީ ފުލުހުންގެ ސައިޑުން ތިއޮތީ ތީގެ ކްރިމިނަލް އިންވެސްޓިގޭޝަން ނިންމާފަ. ނިންމާފަ ފުލުހުން ހޯދާފި ތި އެކައުންޓުގަ ހުރި ލާރިކޮޅު މަކަރާ ހީލަތުން ފްރޯޑުން ދަމާގެން މީހުން ވެސް. އެ ކްރިމިނަލް ބަޔަކީ ވެސް އެކަން ކުރި ބަޔަކީ ވެސް ޖަލުގަ ބަންދެއްގަ ތިބި ބައެއް. އެމީހުންގެ އަތަށް ފޯނު ވަރާގެން އެމީހުން ޖަލުގަ ތިބެގެން ފޯނު ކޮށްގެން ތި ބޮޑު ފްރޯޑު ތި ހިންގީ. ހިންގުމަށްފަހު ކަސްޓަމަރުގެ އެކައުންޓުން ލާރިކޮޅު، އެހެންވީމަ ކަސްޓަމަރުގެ އެކައުންޓުން ލާރިކޮޅު ގެންދިޔަ މިއަށްފަހު ދެން ކޮންމެ ގޮތެއް ވެސް މިހާރު ފުލުހުން ތިއޮތީ ތީގެ ކްރިމިނަލް މި މައްސަލަ ތަހުގީގުކޮށް ނިންމާފަ. އެ ވަގަށް އެ ފައިސާކޮޅު މި މަކަރާ ހީލަތުން އެކައުންޓުން ޓްރާންސްފާ ކުރުވި އެ މީހުން ވެސް އެއްބަސްވެއްޖެ ތިމަންނަ މި ކުރި ކަމެއް ކަމަށް. އެހެން ނޫންތޯ؟ ޖަމާވި ކަމަށް. ޖަމާވެފަ ހުރި ކަމަށް. ޖަމާވެފަ ހުރި ކަމަށް. އެމީހުންގެ އެކައުންޓަށް ޖަމާވެފަ ހުރި ކަމަށް. ދެން އެހެންވީމަ މިހާރު އެކަން ހިނގާފައި އެބަ އިނގޭ. ދެން ފުލުހުން މިބުނަނީ އަސްލުގަ ބެންކް އޮފް މޯލްޑިވްސްއަށް މިހާރު ފައިސާ ދެވޭނެ. އެ އެކައުންޓްތައް ތިމަންނަމެން އަންގާފީމޭ މި ބެންކް އޮފް މޯލްޑިވްސްއަށް. ބެންކް އޮފް މޯލްޑިވްސްއަށް ހުރި އެ ފައިސާ ވަގަށް ނެގި މީހުންގެ އެކައުންޓްތަކުން އެ ފައިސާ މި ފްރީޒް ކޮށްފައޭ، އެ އެކައުންޓްތައް ހުރީ ފްރީޒް ކޮށްފައޭ. އެހެން ކަމަށް ވަންޏާމު އެ ފައިސާ ވަގަށް ނެގި މީހުން ނުވަތަ މަކަރާ ހީލަތް ހަދައިގެން ނުވަތަ ފްރޯޑުން އޮޅުވާލައިގެން މި ކަސްޓަމަރުގެ އެކައުންޓުން ފައިސާ ނެގި މީހުންގެ އެކައުންޓްތައް ހުރީ މިހާރު ފްރީޒް ކުރެވިފަ. އެހެން ކަމަށް ވަންޏާމު އެ ރިޓާން ކުރެވޭނެ ނޫންތޯ ބެންކް އޮފް މޯލްޑިވްސް؟ އެކަމާ ބެހޭގޮތުން ބެންކް އޮފް މޯލްޑިވްސްއިން ކީކޭތޯ ބުނަނީ؟ ނުބުނެ ހަމަ އެއްވެސް އެއްޗެއް. ހަމަ އެއްގޮތަކަށް ހިލާ އެމީހުންގެ ނުވަތަ ލިޔުމަށް އިއުތިރާޒެއް ނެތްކަމަށް އެމީހުންގެ އެކައުންޓަށް ވަދެފަ ހުރި އެއްޗެއް އަދި ހޯލްޑްކޮށްފަ ހުއްޓަސް، އެމީހުންގެ އިއުތިރާޒެއް ނެތްކަމުގެ ލިޔުން ލިބުނީމެޔޯ ބެންކަށް ހަމަ މި އަޅުގަނޑަށް މި ކަސްޓަމަރަށް މި ލާރި އަނބުރާ އެކައުންޓަށް ޖަމާކޮށްދެވޭނީ. އެކަމުގަ ހިފަހައްޓަން އެހެންވިއްޔާ ދެން ހާދަ މޮޅު ކަމެކޭ ތި. ދެން ވަގަށް މި ނުވަތަ ފްރޯޑު މި ހަދާ ބަޔަކު، ނުވަތަ ފްރޯޑު ހަދާ ބަޔަކު އެމީހުން ކަސްޓަމަރގެ އެކައުންޓުގަ ހުރި ލާރިކޮޅު، އެތައް ލައްކައެއްގެ ލާރިކޮޅު ގެންގޮސް އެމީހުންގެ އެކައުންޓަށް ލާ، މި ކަސްޓަމަރަށް އޮޅުވާލާ، ކަސްޓަމަރަށް ލަނޑުދީ ހަދާލާފަ ހަމަ ތިބެން ޖެހޭތަ؟ ދެން ކަސްޓަމަރަށް އެ ލާރި ލިބޭނެ ގޮތެއް ކޮންމެސް ކޮންމެ ސޮލިއުޝަނެއް ބެންކް އޮފް މޯލްޑިވްސްއިން އެބަ ޖެހޭ ނޫންތޯ ތިކަމުގަ ފޯރުކޮށްދޭން ކަސްޓަމަރަށް؟ އެހެންމަ ކަސްޓަމަރަށް އެއްބާރުލުން ލިބޭތޯ ތިކަމުގަ އެބަ ބެންކް އޮފް މޯލްޑިވްސްއިން؟ ނުލިބޭ ހަމަ އެއްގޮތަކަށް. އަޅުގަނޑު އަމިއްލަ ލީގަލް މިހާރު ލޯޔަރެއް ވެސް ނަގާ މިހިރީ. އޭނައަކަށް ވެސް ހަމަ އެއްގޮތަކަށް އެއްބާރުލުން ދެން އެ ލަސްވާތީ އޭނަ ވެސް ބުނެފި ދެން ތީ އެމީހުންނެއް ނޫޅޭނެއްނުހޭ. ދެން ތިބޭފުޅުންނަށް ޖެހެނީ މި ލީގަލް ޑިޕާޓްމަންޓުން ކޯޓަށް ވެސް ދާންވީތާ އެމީހުން ގޮވައި. ކޯޓުން ނިންމާ ގޮތެއް ވެސް ނިންމާފަ އަޅުގަނޑަށް ފައިސާ މިހާރު ޖަމާކޮށްލަދޭން ވީނުން. އެ ފައިސާ ހުރީ މި ވަގުން އަތެއްގަ ނޫން، ހޯލްޑްކޮށްފަ ހުރީ ބެންކުގަ. ހޯލްޑްކޮށްފަ އެމީހުން ވަގު އެކައުންޓްތަކުގަ ނަގާ އެމީހުން ހުރީ ހޯލްޑްކޮށްފަ ފައިސާ. އެހެންވީމަ އެމީހުންނަކަށް އެމީހުންގެ އެކައުންޓްތައް ވެސް ތިބީ ލޮކް، އަނެއް، އޮޕަރޭޓް ނުކުރެވޭ ގޮތަށް ބަންދުވެފަ. ދެން އެހެންވީމަ އެ ފައިސާ ހިފަހައްޓާފަ އެމީހުންނަށް އެ ހަތަރު އެކައުންޓް މި މަސައްކަތް ނުކުރެވޭ ގޮތަށް ބަންދުވެސް ހޯލްޑްކޮށް ލާފަ ހުރީ. ދެން އެ ބެންކުން މި ޖެހެނީ ބެންކުން އެ ލާރި އަނބުރާ އަޅުގަނޑަށް މި ޖަމާކޮށްލަދޭން. އެކަމަކު މި ބެންކުން މި ބުނަނީ ބެންކުގެ ނީދެއޯ ގަވާއިދެއް އެއީ، އަނެއް، މީހެއްގެ އެކައުންޓުގަ ހުންނަ ފައިސާއެއް އެހެން މީހެއްގެ އެކައުންޓް، މި އެމީހާގެ އިއުތިރާޒެއް ނެތިއްޔާމުން އެ ލާރި ހޯލްޑްކޮށްފަ ހުއްޓަސް އަދި އެ ގެއްލުނު ކަސްޓަމަރަށް އެ ލާރި އަނބުރާ ޖަމާނުކޮށްދެވޭ. ދެން މި ލާރި މި ހުންނަނީ ބެންކުން ހޯލްޑްކޮށްފަ. ދެން ހޯލްޑްކޮށްފަ ހުންނަނީ. ދެން މި ދެން އެތައް ދުވަހެއްވީމަ މީ އެތައް ބަޔަކަށް ވެފަ ހުރި ކަންކަން މީ. ދެން އެތައް ދުވަހެއްވީމަ މި ފައިސާކޮޅު ދެ ބަޔަކަށް ބަހާލަނީ. އެހެންނޫން މި ވަނީ ބެންކަށް މިހުރީ މި ފައިސާ ނެގިފަ. އެ ފައިސާ ކީއްކުރަން ބެންކުގަ ބަހައްޓަން ހުންނަ؟ މި ބެންކަށް އެބަ އިނގޭ ބެންކު ތެރޭގެ، އެ ބެންކެއްގެ ތެރެއިން ގޮސް ވަގުންގެ އެކައުންޓަކަށް ވަން ފައިސާކަން ކަސްޓަމަރުގެ. ސީދާ ހަމަ ކަސްޓަމަރުގެ ފައިސާކަން ޕްރޫފް އެބަހުރި ދެއްކެން. އެކަމަކު ހަމަ އެމީހުންގެ ވަގުން ލިޔެ ކިޔުމެއް ދިނީމެޔޯ ހަމަ. ދެން ހަމަ މީންނަ ފައިސާ އެބަހުރި މިހާރު 60 މަސް ދުވަސް މި ވަނީ. މިވަރު ކުޑަ ކުޑަ ކަމެއް ވެސް މި އުޅެނީ ބެންކް އޮފް މޯލްޑިވްސް ނުވެގެން. އެހެންވީމަ އެއީ މިދިޔަ ރަމްޟާން މަހު ދެއްތޯ ތި ފައިސާ ގެއްލުނީ އެކައުންޓުން. އެހެންވީމަ ރަމްޟާން މަސް މުޅިން ދިޔައީ އަތުގަ ލާރި ނެތި. ރަމްޟާން މަހުގެ ކުރި ހަމަ ޒީރޯ އެކައުންޓް. ރަމްޟާން މަހުގެ ކުރި އަދި ރަމްޟާން، އެހެންވީމަ މުޅި ރަމްޟާން މަސް ވެސް މިދިޔައީ މި އެކައުންޓުގަ ލާރި ނެތި. މިހާރު ތި ކަސްޓަމަރަކީ ސަރުކާރުގަ އުޅުއްވާ މި ދެ ޕެންޝަން ލިބި ރިޓަޔަރ ކުރައްވާ ހުރި ބޭކަނބަލެއް. އެހެންވީމަ މި ތިބޭފުޅާ މިހާރު އިތުރު ޖޮބެއް ވެސް ނޯންނާނެ. މި ހަމައެކަނި މިހާރު ހުރި އެއްޗަކީ ހަމަ އެކައުންޓުގަ ސޭވިންގްގަ ހުރި ލާރިކޮޅު. އެހެން އެ ލާރިކޮޅު ގެއްލި ކަސްޓަމަރަށް އޭގަ ހައްލު ނުލިބި، ބެންކް އޮފް މޯލްޑިވްސްގެ މެނޭޖަރަކާ ބައްދަލު ނުކުރެވި، ނުވަތަ ބެންކް އޮފް މޯލްޑިވްސްއިން އެޓެންޑް ވާންވާ ފަރާތްތަކަށް އެޓެންޑް ނުވެ، ނުވަތަ ބެންކް އޮފް މޯލްޑިވްސްއުން އަޅަންޖެހޭ އެއްވެސް ފިޔަވަޅެއް ނޭޅި، ބެންކް އޮފް މޯލްޑިވްސްގެ ކަސްޓަމަރެއް ކަމަކު، އެކަމަކު ދިވެހި ބޭންކު، ދިވެހިންނަށް އޯގާތެރި، ރައްޔިތުންނަށް އޯގާތެރި، ކަސްޓަމަރުންނަށް އޯގާތެރި، ކަސްޓަމަރުންގެ ބޭންކު، ދިވެހިންގެ ބޭންކު، މި ދެން ކިހިނެއްތޯ މި ވަނީ؟ މި ބެންކް އޮފް މޯލްޑިވްސް މިކަމަށް ޖަވާބެއް ދެއްވަން ޖެހޭ ނޫންތޯ ބާ؟ މިހާރު މިސާލަކަށް މި ބެންކް އޮފް މޯލްޑިވްސްގެ ކަމެއް ދެއްތޯ، ބެންކް އޮފް މޯލްޑިވްސްގެ ކަސްޓަމަރަކަށް ނުވަތަ ބެންކް އޮފް މޯލްޑިވްސްގެ ހުޅުވާފައި އެކައުންޓެއްގަ ހުރި ފައިސާ ބަޔަކު މީހުން ފްރޯޑުން ކަސްޓަމަރުގެ ފައިސާ ދަމާގަތީ. ދެން އެކަން މިހާރު އޮތީ ތަހުގީގު ކޮށްފަ، މި ތަހުގީގު ކުރި ފުލުހުން އެކަން ސާބިތު ކޮށްފަ، އަދި މި އެކަން ކުރި މި ކްރިމިނަލުން ވެސް އެކަމަށް އެއްބަސްވެފަ. އެހެން ކަމަށް ވެއްޖާމު ދެން ބެންކް އޮފް މޯލްޑިވްސް ކޮބާތޯއޭ ލީގަލް މައްސަލަތަކަކީ، ދަތިތަކަކީ އެ ކަސްޓަމަރުގެ ފައިސާ ނުވަތަ އެ ވަގަށް ނަގާފަ ހުރި ފައިސާ އެ މީހުންގެ އެކައުންޓްތަކުން އެ ފްރޯޑުންގެ އެކައުންޓްތަކުން އަނެއްކާ ކަސްޓަމަރގެ އެކައުންޓަށް ރިޓާން ކުރުމުގަ ކޮބާތޯ އޮންނާނެ ދައްޗަކީ؟ އެއީ ނުވަތަ ޕްރޫފް ފެނިފަ މި ވަގަށް ނެގި ނުވަތަ ފްރޯޑުން އެބަ އެއްބަސްވޭ ތިމަންނަމެން އޭނަ މި އޮޅުވާލައިގެން ނެގި ފައިސާކަން، ޓްރާންސްފާ ކުރި ފައިސާކަން. ފައިސާ ގޮސް ދަތުރުކޮށްފައި މަގު އެބަ ބެންކް އޮފް މޯލްޑިވްސްއަށް އެބަ އެނގޭ. ވީމާ ބެންކް އޮފް މޯލްޑިވްސުން ވެސް އެ ކޭސްއެއްގެ ގޮތަށް މި ކޯޓަށް މައްސަލަ ހުށަހަޅާ، އެ ފްރޯޑު ދޭތެރޭގަ މި މަކަރާ ހީލަތް ހެދުމުގެ ދައުވާ އުފުލެންވާނެ. ހަމައެކަނި ކަސްޓަމަރެއް ނޫން. ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ވެސް މި އަހަރެން ދެކޭ ގޮތުގަ ޖެހޭނެ އަސްލުގަ މި ދެން އަހަންނަކީ ގާނޫނީ ފަރާތެއް ނޫން. އަހަންނަކަށް މިކަމުގަ ލީގަލް އޮޕީނިއަން ނުދެވޭނެ. ދެކޮށް މިހާރު އަހަރެން މި ޓްރައި ކުރަނީ އަސްލުގަ މި ކަސްޓަމަރަށް ދިމާވި ހާލަތް ނުވަތަ ކަސްޓަމަރ ދިމާވި ސިޓުއޭޝަން ރައްޔިތުންނަށް ސާފުކޮށްދީ، ދެން މިފަދަ ކަމެއް އެހެން ކަސްޓަމަރަކަށް ދިމާވެދާނެތީވެ، ރައްޔިތުންނަށް އެކަމުގަ ހޭލުންތެރިކަން ނުވަތަ އެލާޓް ކޮށްދިނުމަށް މި ކޭސް ޕްރެޒެންޓް ކޮށްދިނުން. އެހެންވީމަ ދެން ކޮންމެއަކަސް ކަސްޓަމަރު ލީގަލް މި އެހީ ހޯދައިގެން ގާނޫނީ ވަކީލެއް ވެސް ނަގާފި. ނަމަވެސް ގާނޫނީ ވަކީލެއް މި ބެންކް އޮފް މޯލްޑިވްސް ގޮސްގެން ގާނޫނީ ވަކީލެއް ވެސް ނުވަތަ ލޯޔަރެއް ވެސް މި ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން އެދެވޭ އެހީތެރިކަމެއް އެއްބާރުލުމެއް ނުލިބި. އެހެންވީމަ މިއަދު މި ހުންނަން ޖެހެނީ ބެންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓެއް ހުޅުވައިގެން ނުވަތަ އެއަށްފަހުގަ މި އޮންލައިންކޮށް ބަޔަކު މީހުން ފްރޯޑެއް ހިންގައިގެން އެ ކަސްޓަމަރުގެ ލާރިކޮޅު ގެއްލި، ދެން ކަސްޓަމަރު ދާނެ ނުދާނެ ދިމާލެއް ނޭނގިފަ، ވާނުވާ ނޭނގިފަ މި ހުންނަން ޖެހެނީ. ވަރަށް ނިކަމެތި ހާލެއް. އެހެންވީމަ ބެންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓެއް ހުޅުވުމަށް ވެސް މިއަދު އަހަރެމެން ބިރުގަންނަ، އެހެން ނޫންތޯ؟ އެހެން ބެންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓެއް ނުހުޅުވާ ގޭގަ ލާރިކޮޅު ބެހެއްޓިޔަސް މާ ރަނގަޅެއް ނޫންތޯ މިއަދު؟ މިވާ ގޮތުން މި ބެންކް އޮފް ކީއްވެގެން ކަމެއް ނޭނގެ ބެންކް އޮފް މޯލްޑިވްސްއަށް ދީފަ އިންނަ ނަންބަރު ވެސް މި އިނގެނީ ވަގުންނަށް. ނަންބަރާ މި އެއްޗިހި. ދީފަ އިންނަ މޯބައިލް ނަންބަރާ އެއްޗިހި ވެސް މި އިނގެނީ ބެންކު. އަނެއްކޮޅުން ބެންކަށް އިނގެން ޖެހޭ އަބަ މިވެނި ކަސްޓަމަރެއްގަ ބެންކް އެކައުންޓެއް ހުޅުވާއިރު އަބަ ނަގާ މި ލާރި ޖަމާވަނީ ކޮންކަހަލަ ކޮން ތަންތަނަކުންކަން. ދެން މި ހުސް އެކައުންޓެއް، ޒީރޯ އެކައުންޓެއް އިންނަ މީހަކަށް ކުއްލިއަކަށް އެ މީހާޔަށް އެހާ ބޮޑު އެމައުންޓެއް ޖަމާވާއިރު ބެންކުން ކަސްޓަމަރަށް ވެސް ގުޅަން ޖެހޭނެ. ކަސްޓަމަރުގެ އެކައުންޓުން މި ގޮސް މި ވަންނަނީ ބެންކް އޮފް މޯލްޑިވްސްގަ އިންނަ މި އެއްވެސް ފައިސާއެއް ނެތް ހުސް އެކައުންޓަކަށް. އެ މީހާޔަކީ އެވަރު ފައިސާ ވަންނަ މީހެއްކަން ވެސް މި ގުޅާފަ އަހާނެ ދޯ. އެހެން ބެންކުތަކުގަ ވެސް މިވަރު ބޮޑު އެމައުންޓެއް ގޮސް އަނެއް މީހާޔަށް ބޭނުން އެކައުންޓަށް ދާއިރުގަ ގުޅާފަ އަހާނެ ދޯ މީ ކަލޭ ބޭނުންކުރާ އެމައުންޓުތޯ ވެސް. އެކަމް ނާހާ އެއޮށް ބޮޑު އެމައުންޓު ގޮސް ވަނީ ހުސް އެކައުންޓަކަށް. ދެން މި ބެންކަށް ވެސް އިނގެން ޖެހޭނެ އެއްވެސް ފައިސާއެއް ނުވަންނަ ހުސް އެކައުންޓެއް، މިހެން އިންނަ އެކައުންޓަކަށް ކުއްލިއަކަށް ބޮޑު އެމައުންޓެއް އައިސް ވަނީ. އަނެއްކާ ކަސްޓަމަރުގެ އެކައުންޓުންކަން ކަސްޓަމަރު މި ޒީރޯ ވެފަކަން. ދެން ކޮބާތޯ ނަގާ މައުލޫމާތަކަކީ؟ މި އެކައުންޓުތަކަށް މި ވަންނަނީ ސައްހަ ފައިސާތޯ ވެސް ބަލަން ޖެހޭ. އެބައިވެސް ނެތީ ބެންކުގަ. ބެންކް އޮފް މޯލްޑިވްސްގަ ނެތީ އެބައިވެސް. ދެން އެ ފައިސާ ނަގާގެން، އެ ފައިސާ ހިފަހައްޓާގެން މި ތިބެނީ. ދެން އެތައް ޒަމާނެއް ވަންދެކަން ކަސްޓަމަރު މި އިންނަނީ، އިނދެ އިނދެ ވެސް އެ ފައިސާ ނުވެ. ދެން އެ ހިސާބުން އޮބުނީ މި ފައިސާ. ދެން މި ފައިސާ މި ބަހާ ބަޔަކަށް މި ބެހެނީ ދޯ؟ އެއީ ދޯ މި އަސްލު ހަގީގަތް މި ވަނީ. އަޅުގަނޑު ވަރަށް މިހާރު ތި މި ކަންތައްތައް ދާގޮތުން ކަސްޓަމަރު ތި ވާހަކަ ދައްކާ ގޮތުން އެބަ ހީވޭ މިހާރު ބެންކް އޮފް މޯލްޑިވްސްގެ ތެރެއިން ވެސް ބަޔަކު ތިކަމުގަ ބައިވެރިވާހެން. ދެން ކަސްޓަމަރު އެޓްލީސްޓް ހޯޕްލެސް ވެގެން އުއްމީދު ދޫކޮށްލާފަ ދެން އޭނަ އެކަމާ ހަނދާން ނައްތާލަންވީ، ފައިސާކޮޅު ވެސް ގެއްލުނީ. ދެން ލިއްލާހިއަށްޓަކާ ވަކީލު ކޮށްލާފަ ގޭގަ ހުންނަންވީ. ދެން އިންސާފު ހޯދަން ދާނެ ތަނެއް ނެތް. ފުލުހުންނެއް ނެތް. މި ފުލުހުންގެ ކައިރިއަށް ގޮސްގެން އިންސާފު ލިބޭކަށް ނެތް. ބެންކް އޮފް މޯލްޑިވްސްއަށް ގޮސްގެން ބެންކް އޮފް މޯލްޑިވްސް ކަސްޓަމަރަކަށް އިންސާފު ލިބޭކަށް ނެތް. އެހެންވެ މިއަދު މި ގައުމުގަ އެބަނެތޯ އެއްވެސް އިންސާފެއް؟ ދިވެހިރާއްޖޭގެ އެއްވެސް ކަމެއްގަ ނެތިއްޔޭ އިންސާފު. މީހަކު މަރާލިޔަސް އެކަމުގެ އިންސާފު ލިބޭކަށް ނެތް. ބެންކް އޮފް މޯލްޑިވްސް ބަހައްޓާފަ އެކައުންޓުގެ ލާރިކޮޅު ބަޔަކު މީހުން މަކަރާ ހީލަތުން ފްރޯޑުން ދަމާގަތަސް އެކަމުގެ އިންސާފު ހޯދަން ދާނެ ތަނެއް ނެތް. އެތައް ލާރިއެއް ގެއްލި، އެމީހާ ސަލާން ޖަހަން ޖެހި، ކަސްޓަމަރު ސަލާން ޖަހަން ޖެހި، ކަސްޓަމަރުގެ ލާރިކޮޅު ނުލިބި، އެއް އަހަރު 2 އަހަރު ނުވަތަ 1 މަސް 2 މަސް މި ހޭދަވުމަކީ ކީއްތޯއޭ ބެންކް އޮފް މޯލްޑިވްސުން ދޭ ހިދުމަތަކީ ކަސްޓަމަރުންނަށް؟ މިއަދު ވަރަށް ބޮޑު ސުވާލެއް މި. މި ސުވާލު ކުރެވެނީ އެބަ. މި ކީއްވެތޯއޭ ވާހަކައަކީ ބެންކް އޮފް މޯލްޑިވްސް ވާހަކައަކީ ހިދުމަތަކީ، ބެންކް އޮފް މޯލްޑިވްސްގެ ކަސްޓަމަރަކަށް ތިދެއްވާ ހިދުމަތަކީ ކަސްޓަމަރު ގަނަތެޅުވުންތޯއޭ ނުވަތަ ގަންހިނގުންތޯއޭ؟ ކޮބާތޯއޭ ކަސްޓަމަރަށް ދެއްވާ ހިދުމަތަކީ ބެންކް އޮފް މޯލްޑިވްސް؟ ބެންކް އޮފް މޯލްޑިވްސްގަ މިތިބީ ގާނޫނީ ފަރާތްތައް. ބެންކް އޮފް މޯލްޑިވްސްގަ ކަސްޓަމަރުގެ އެކައުންޓެއް ހުޅުވީމަ، އެ އެކައުންޓުގަ ހުރި ފައިސާ ބަޔަކު މީހުން ފްރޯޑުން ދަމާގަތީމަ، ނުވަތަ ވަގަށް ނެގީމަ، ބެންކް އޮފް މޯލްޑިވްސް ވެސް ޖެހޭނެ އެ ވައްކަން ކުރި ފަރާތަށް ނުވަތަ ފްރޯޑް ހިންގި ފަރާތާ މެދު ގާނޫނީ ގޮތުން ކޯޓުގަ ދައުވާ އުފުލަން ނުވަތަ ފުލުހުންނަށް އެ މައްސަލަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އިނިޝިއޭޝަނެއްގެ ދަށުން އެ މައްސަލަ ފުލުހުންނަށް ހުށަހަޅައިގެން ކަސްޓަމަރު އެއްފަރާތުގަ ބަހައްޓާފަ. އަހަރެން ވެސް ބޭރުގަ އެކައުންޓް ދިރިއުޅެނީ ވަރަށް ގިނަ ތަންތަނުގަ. އެހެންވީމަ މި ގާނޫނުތަކާ ބެންކުތަކުން ދޭ ހިދުމަތްތައް ވަރަށް ރަނގަޅަށް އެބައިނގޭ. އެހެންވީމަ ކަސްޓަމަރަކަށް ކަމެއް ދިމާވީމަ ނުވަތަ އޮންލައިން ފްރޯޑެއް ހިނގީމަ ކަސްޓަމަރު އެ ނޯޓިސް ކުރާ ހިސާބުން ބެންކް އޮފް މޯލްޑިވްސުން އަމިއްލަ އިނިޝިއޭޓް ނަގަން ވެސް އެބަ ޖެހޭ. ފުލުހުންނަށް މައްސަލަ ހުށަހަޅަން، ފުލުހުންނަށް ބެންކް އޮފް މޯލްޑިވްސް ހުށަހަޅާފަ ފުލުހުންނަށް ދަންނަވަން އެބަ ޖެހޭ ތިމަންނަމެންގެ ކަސްޓަމަރެއްގެ އެކައުންޓު ހުރި ފައިސާ މިވެނި އެވެނި ގޮތަކަށް ވަގަށް ނަގައިފިއޭ. އެ ކަސްޓަމަރުގެ ބަޔާނެއް ފޮތުމަ ކަސްޓަމަރު ރިޕޯޓް ކުރާ ހިސާބުން ބެންކް އޮފް މޯލްޑިވްސް ޖެހޭނެ ކަސްޓަމަރުގެ ސްޓޭޓްމަންޓް ނަގަން. ބެންކް އޮފް މޯލްޑިވްސް އެބަ ލީގަލް ޑިޕާޓްމަންޓެއް، ކަސްޓަމަރ ކެއާއެއް އޮވޭ. އެހެންވިއްޔާ ކޮބާތޯ ކަސްޓަމަރ ކެއާއަކީ؟ ކޮބާތޯ ކަސްޓަމަރުން ރައްކާތެރިކުރުމަށް ހިމާޔަތް ކުރުމަށްޓަކާ ބެންކް އޮފްގެ ލީގަލް ޑިޕާޓްމަންޓުން ކުރާ ކަމަކީ؟ އެހެންވީމަ އެއްވެސް ކަމެއް ނެތެއްނުތޯ ކުރެވިފަކާ. ކަސްޓަމަރު ބެންކް އޮފް މޯލްޑިވްސްގެ މެނޭޖަރަކާ ބައްދަލުވި މައްސަލައެއްގަ އެއް ހަފްތާ ވެގެން ދިޔަ ކަސްޓަމަރުގެ މައްސަލާގެ ހައި ލެވެލް ނުވަތަ އެގްޒެކެޓިވް އޮފިސަރަކާ ބައްދަލުވެގެން. ދެން ކަސްޓަމަރު ބެންކް އޮފް މޯލްޑިވްސްގެ މެނޭޖަރަކަށް އެޕޮއިންޓްމަންޓެއް ހޯދަން ވެސް ޖެހުނީ. އެހެން ނަމެއް ކިޔައިގެން އެހެން ކޭހެއްގަ އޭނަ އެކައުންޓެއް ހުޅުވަން ބޭނުންވެގެން އެނަމުގަ އޭނަ ކުރި ރިކުއެސްޓެއް ގޮއްސަ އެކައުންޓެއް ހުޅުވާށޭ ކިޔައިގެން ގޮސް އެ މެނޭޖަރާ ބައްދަލުކޮށްފަ މި ކިޔާދެނީ ކަސްޓަމަރު އެ ވާހަކަ. ތިމަންނަ މެނޭޖަރާ ބައްދަލުވެގެންނޭ މިއުޅެނީ މި ކޭހުގަ. ފޯނު ކުރީމަ ފޯނެއް ނުނަގައޭ، ޖަވާބެއް ނުދޭ. ދެން މިހާ ހާލުގަ ބެންކް އޮފް މޯލްޑިވްސްގެ މެނޭޖަރަކާ ބައްދަލު ކުރީ. ދެން އެއަށްފަހު ބެންކް އޮފް މޯލްޑިވްސް މުޅި މައްސަލަ ބަލާލެވޭ. ދެން ބެންކް އޮފް މޯލްޑިވްސްއަކުން ކުރި އެއްވެސް މައްސަލައެއް ނެތް. ބެންކް އޮފް މޯލްޑިވްސްއަކަށް ނެގި އިނިޝިއޭޝަނެއް ނެތް. ކަސްޓަމަރު އަމިއްލަ ގޮސް ކަސްޓަމަރު މި ކްރިމިނަލް ކޭސް ރަޖިސްޓްރީ ކުރި ފުލުހުންގަ، ފުލުހުންގެ އެއް ހަފްތާ ގެއްލިގެން ދިޔައީ. ފުލުހުންގެ ފަރާތުން އެކަށީގެންވާ އެއްބާރުލުމެއް ނުލިބި. ދެން ފުލުހުންގެ އޮފިސަރު މި ވިސްނައިގެން މަސައްކަތް މި ކުރަނީ. މިކަހަލަ ބައިވަރު ކޭސަސް ވޭ. ދެން މި ލިބޭ އެއްޗެއް ނޫނޭ. ދެން ހަނދާން ނައްތާލާށޭ. ވަރަށް ރަނގަޅު. މީތޯ މީ މިހާރު ހަމަ ގާތްގަނޑަކަށް ސަދޫމު، ހަމަ ބަރާބަރު ސަދޫމު ހާލަތަށް ގޮސް ގައުމެކޭ މި. މި ގައުމުގަ ނެތޭ އެއްވެސް ކަމެއް އިންސާފެއް މީހަކަށް. އެހެންތޯ މިވަނީ؟ ދެން ކިހިނެއްތޯ މިހާރު ދިރިއުޅުމަށް، އެހެންވީމަ ކިހިނެއްތޯ މި ދިރިއުޅުމަށް ކަންތައްތައް ހަމަޖައްސަނީ މިހާރު؟ ދެން މިހާރު ފިރިމީހާ ލިބޭ އެއްޗަކުންނާ އެކީގަ ދިރިއުޅުމަށް އެއްވެސް އެއްޗެއް ނެތް. ދެން އެ ލާރި ވަރަށް ބޮޑު މިއޮތް ދަތި ރޯގާއިރުގަ، ރޯގާ، އެއްވެސް ފައިސާ ނުލިބޭއިރު ވަރަށް ދަތިވާނެންތޯ އެ ފައިސާ އަނބުރާ ނުލިބެންޏާ ވަރަށް އެއްކޮށްފަ ހުރި ލާރިކޮޅު. އެހެން ވަރަށް އުނދަގުލުގަ ރޯދަ މަހު ވެސް އުޅުނީ. މިހާރު ގުޅާ ގުޅާ ހަމަ އެއްގޮތަށް. ދެން މިހާރު މި ބެންކް އޮފް މޯލްޑިވްސުން އެބަ ބުނޭތޯ މި ވަކި މުއްދަތެއް ތި މައްސަލަ ހައްލު ކުރެވޭނެ މުއްދަތެއް ނުވަތަ ތި ފައިސާ ރިޓާން ކުރެވޭނެ މުއްދަތެއް؟ އެއް މަސް، ދެ މަސް، ތިން މަސް ފަހުން. ބެންކް އޮފް މޯލްޑިވްސުން ގުޅާފަ ހަމަ އެއްވެސް މައުލޫމާތެއް ނުލިބޭ. ދެން ޕޮލިހަށް ގުޅާލީމަ ލިބޭ މި އެއްޗެއް ލިބުންމަ ލިބެނީ ބެންކު މި ޕޮލިހުން މި ބުނަނީ ބެންކުންނޭ ތި ބެންކް އަތުގައި ހުރި އެއްޗިހި ބެންކުންނޭ ޖަމާ ކުރާނީ. ބެންކުގެ ކަމެކޭ މިހާރު. އެމީހުންގެ އޮންނަނީ ލީގަލް މަސައްކަތޭ. ދެން އަޅުގަނޑު ބުނެފިން މިހާރު ޕޮލިހުގަ ވެސް ތި މިހާރު އެ ފައިސާ ނުލިބިގެން ދެން އެ ފައިސާގެ މައްސަލަ ވެސް އެމީހުން ލިޔެކިޔުން، އެމީހުން އެއްވެސް ބަޔާނެއްދީ އެމީހުން ސޮއި ނުކުރަންޏާމު މިހާރު މައްސަލަ ކޯޓަށް ލާށޭ ވެސް ޕޮލިހުން. އެ މައްސަލަ ވެސް. އެކަމް ޕޮލިހުން ވެސް ހަމަ މައްސަލަ ބާއްވަނީ ހަމަ ކޮންމެ ފަހަރަށް ގުޅާލާއިރު މި ލިބޭނެ އެއްޗެއް ނޫން ކަމަށް ބުނެގެން ހަމަ މި ކަހަލަ މައްސަލަ ހުއްޓޭ. ދެން މީ އެ ތަނެއްގަ ހުރި މައްސަލައެއް ނޫން. މިހާރު އަޅުގަނޑުގެ މައްސަލައިގަ ވަރަށް ތަފާތު މީހުން އެބަ އިނގޭ. މީހުން ގެނެވިއްޖެ، ހާޒިރު ކުރެވިއްޖެ، މީހުން އެއްބަސް ވެއްޖެ. އެމީހުން އެބަ ބުނޭ ބެންކުން ހޯލްޑް ކޮށްފަ ހުރި އެމީހުން އެކައުންޓުތައް ބެންކުން އެބަ ބުނޭ، ބެންކުން އެ ފައިސާ އެމީހުންގެ އެކައުންޓުތަކުން ފްރީޒް ކޮށްފައި ހުރި ފައިސާ ނަގާފައި ހުރި އެބަހުއްޓޭ އެމައުންޓު. އެހެންވީމަ އެ ބެންކުން މި ބުނަނީ މި މީހުންގެ ލިޔެކިޔުމެއް ލިބުނީމޭ، މި ވަގުންގެ ލިޔެކިޔުމެއް ލިބުނީމޭ ހަމަ މި ޖަމާ ކޮށްލެވޭނީ. ބެންކަކަށް ނީދެޔޯ އެކަމް ބެންކަށް އެބަހުރި ލީގަލީ ފެންނަން ދޯ ބެންކުންތާ ދެން ހިފާނީ. އަޅުގަނޑުގެ ފައިސާ އަޅުގަނޑަށް ޖަމާވެ ދެން އެ މީހުން މި އެ ވަގުންނާ ބެންކާ ތުރޫކޮށް ގޮސް ބެންކުން މި ދޮއްތޯ މިހާރު އަނެއް މި އަހަރެންނަކީ ލީގަލް އެކްސްޕާޓެއް ނޫން އަދި ލޯޔަރެއް ވެސް ނޫން. އެކަމަކު ވެސް މީގަ މި ވިސްނޭ އެއްކަމެއް އޮވޭ. މިހާރު ކަސްޓަމަރުގެ ހިމާޔަތް ކުރުމަށް ބެންކުން ވެސް ކޮންމެސް މަސައްކަތެއް ކުރަން ޖެހޭ. ބެންކުން އަމިއްލަ އިނިޝިއޭޓް ނަގާގެން ބެންކުން ދެން އެކަން ހައްލު ކުރުމަށްޓަކާ އެ ބެންކުގަ ކަސްޓަމަރ އެކައުންޓް ހުޅުވި. ދެން ބެންކުން އެ ފައިސާ މި ގެއްލުނީ އެހެން އެކައުންޓަކަށް ދިޔަ. އެހެން ކަމަށް ވަންޏާމު މި ފްރޯޑުންގެ އެކައުންޓަކީ ވެސް ހަމަ ބެންކު އެކައުންޓް ނޫންތޯ؟ ހަމަ ބެންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓް ނޫންތޯ އެއީ؟ އެހެންވީމަ އެ ބެންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓްތަކަކަށް ދެން މި ކަސްޓަމަރުގެ ފައިސާ މި ބަދަލު ކުރެވުނު. އެހެން ކަމަށް ވަންޏާމު ބެންކް އޮފް މޯލްޑިވްސްއިން ކޮންމެސް ގާނޫނީ އުސޫލެއް އޮނިގަނޑެއްގެ ތެރެއިން އަދި ހަމަތަކެއްގެ މަތީވެސް ކަސްޓަމަރުން އެ ފައިސާ ރިޓާން ކޮށްދެވޭނެ ކޮންމެސް ގޮތެއް އޮންނަން ވާނެ. ކުރެވެން އެކަމަށްޓަކާ ކުރަންޖެހޭ ކޮންމެސް މަސައްކަތެއް އޮންނާނެ. ކޮންމެސް ކަހަލަ މުއްދަތެއް އުއްމީދެއް ކަސްޓަމަރަށް ދޭންޖެހޭ ނޫންތޯ؟ އެއީ ކަސްޓަމަރުގެ ހައްގެއް އެތަން ހައްގެއް މި ގެއްލެނީ އެ އެކައުންޓުގަ އެ ފައިސާ ފްރީޒް ކުރެވުނީމަ. ބެންކް އޮފް މޯލްޑިވްސްގެ މަސައްކަތަކަށް ވެގެން ނުވާނެ ހަމައެކަނި ބަޔަކު މީހުން ކަސްޓަމަރުގެ އެކައުންޓުގަ ހުރި ފައިސާ މަކަރާ ހީލަތުން ފްރޯޑުން މި ނެގީމަ އެ އެކައުންޓްތައް ފްރީޒް ކޮށްލާފަ ހަމައެކަނި ހުރުމެއް. މި ބެންކް އޮފް މޯލްޑިވްސްގެ މި ވާޖިބެއް ކަމުގަ ދެކެންވާނެ ކަސްޓަމަރުގެ ހައްގުތައް ވެސް ހިމާޔަތްކޮށްދޭން، ކަސްޓަމަރަށްޓަކާ ކޮންމެސް ކަހަލަ އުއްމީދެއް އޭނަ ފޯރުކޮށްދޭން، 1 މަސް ފަހުން ނުވަތަ 2 މަސް ފަހުން ތިމަންނަމެން ހައްލު ކޮށްދޭނަމޭ. މިއީ މިކަން ކުރެވޭނެ ގޮތަކީ. އަދި ކޯޓަށް ފޮނުވައިގެން ނަމަވެސް، ކޯޓަށް މައްސަލަ ހުށަހަޅައިގެން ނަމަވެސް، އެކަން ކުރެވޭކަށް އެބަ އިނގޭ. މިއަދު ވަގަށް ނެގި ފައިސާ ހުރިތަނެއް އެބަ އިނގޭ، ހުރި އެކައުންޓްތަކެއް އެބަ އިނގޭ، އެ ކިހިނެއް ކިހިނެއް ފައިސާ ނެގި ފައިސާތޯ އެބަ އިނގޭ، އެކަން ކުރި މީހުން އެކަމަށް އެއްބަސްވެފަ. ދެން ކީއްވެގެންތޯ މިހާ ދުވަސް މި 2 މަސް ދުވަސް ކަސްޓަމަރު އަތުގަ 2 މަހަށް ވުރެ 3 މަސް ވާއިރުގަ ކަސްޓަމަރު ސަލާން ޖަހަން ޖެހޭ ހާލަތަށް؟ އެއީތޯ ދިވެހި ބޭންކުން ދޭންޖެހޭ ހިދުމަތަކީ؟ މި ސުވާލެއް ވަރަށް ބޮޑު. ވަރަށް ބޮޑު މައްސަލައެއް، ގާނޫނީ މައްސަލައެއް. ބޭންކުން ފޯރުކޮށްދޭ ހިދުމަތްތަކާ މެދު ކަސްޓަމަރު މިއަދު ނެތް އިތުބާރު ކުރެވެން ވެސް އެހެންވީމަ ތިވާގޮތުންނެއް. ދެން ބެންކް އޮފް މޯލްޑިވްސް، ބެންކް އޮފް މޯލްޑިވްސް އަސްލު ކަސްޓަމަރުންގެ މޯބައިލް ނަންބަރުތައް ބެންކުން ވަގުންނަށް ލިބުމަކީ ވެސް އެ ވަރަށް ބޮޑު ކަމެއް އަސްލުގަ. ދެން އެ ފައިސާތައް އެވަރަށް ދިޔައިރުގަ ބެންކުން އެ ހުރިހާ ކަމެއްގައި އަސްލު ބެންކުން ޖެހޭނެ މި ގުޅާ އަޅުގަނޑުގެ ވެސް ބަޔާނެއް ނަގާ، ދެން ލަސްވަނީ ކަމުގަ ވަންޏާމު އެމީހުން ގޮވާ ކޯޓަށް ވެސް ބެންކަށް ދެވޭނެ. ބެންކުގަ ނީނދެޔޯ އެއްވެސް ލީގަލީ އެއްވެސް ކަމެއް މީހެއްގެ އެކައުންޓަށް ލާރި ވަދެއްޖިއްޔާމު އެމީހުންނަށް ހޯލްޑް ކުރެވޭ ފައިސާ ނެގޭ. އެކަމަކު އެމީހުންގެ ލިޔުމެއް ލިބުނީމަ އެކަން ބެންކަށް އެބަ ފެނޭ ޕްރޫފް، ލީގަލީ ޕްރޫފް ދެއްކޭނެ. މި ވަގުންގެ އެކައުންޓްތަކުން އެމީހުންނަށް ދެއްކޭނެކަން ކޯޓަށް ދިޔާމާ މި ޕްރޫފް ދެއްކެނީ ކަމުގަ ވަންޏާމު އެމީހުން އަމިއްލައަކަށް އެއްޗެއް ލިޔެގެނެ ސޮއިކޮށްފަ ތި ލާރި މި ނެގިޔަސް އިއުތިރާޒެއް ނެތްކަމުގަ ލިޔުމެއް ނުދޭނެ ދެއްތޯ ވަގުންނެއް. ވަގުންނެއް ނުދޭނެއްނު. ވައްކަން ކުރަން ހަދާ އެތައް ބައެއްގެ އެކައުންޓްތަކުން ވައްކަން ކުރަމުން ކުރަމުން ދިޔަ ބައެއް މި އެންމެ ފަހުން މި އަޅުގަނޑާ ދިމާވި ފަހަރު މީ. ދެން އަޅުގަނޑާ ދިމާވި ފަހަރު ވަރަށް އަންލަކީ އެ ލިބުނީ އެ މީހުންތައް ފަޅާއެރި އެކައުންޓްތަކާ އެއްޗިހި. އެހެންވީމަ މީ މިހާރު އިނގިފަ ހުރި ކަމެއް އަސްލު. ޕޮލިހުން ވެސް މި ބުނަނީ މިކަހަލަ ކޭސް އެބަހުއްޓޭ. ދެން މީ ވަރަށް މަދުންނޭ ހޯލްޑް ކުރަނީ ވެސް ތީގަ. ދެން މިކަހަލަ އެކަހަލަ މި ވާހަކަތަކެއް ދައްކަނީ. އަޅުގަނޑު ބޭނުންވާނީ އަޅުގަނޑުގެ މައްސަލާގަ ހިނގާ ކަންކަން ޕޮލިސް މައްސަލަ ބަލާ މީހާ ވެސް އަޅުގަނޑުގެ ކޭސް އަޅުގަނޑަށް ކިޔާދޭން. އަޅުގަނޑު ކޭހުގަ މި ތަފާތު އެބަހުރިތާ އެހެން މީހުންގެ އެކައުންޓްތައް، އެހެން މީހުންގެ ގެއްލުނު ލާރިޔާ. އަޅުގަނޑުގެ އެކައުންޓުން ވަގަށް ނެގި މީހުން މިތިބި ފެނިފަ، އެމީހުން އެއްބަސްވެފަ، މި ވަން އެކައުންޓްތަކުން މި ބެންކް އޮފް މޯލްޑިވްސް މިހިރީ ހޯލްޑްކޮށް ފައިސާ ނަގާފަ. ދެން ކީއްވެގެން ލަސްވާންވީ؟ ހަމައެކަނި ޖެހެނީ މި ޕޮލިސް ނުވަތަ ބެންކް އޮފް މޯލްޑިވްސް ދެބައިމީހުން ވެގެން ނަމަވެސް މި މައްސަލަ ކޯޓަށްލާ، އެ ކޯޓުން ނިންމާ ގޮތަކަށް އެ ފައިސާ ނިމުނީމަ، ނިމާ ގޮތުގަ ވަގުންނަށް އެ ލިޔުން ފޮނުވާލާފަ، އަޅުގަނޑުގެ ފައިސާ އަޅުގަނޑުގެ އެކައުންޓަށް ލިބޭ. ރާއްޖޭގެ ނެތީ އެ ކޯޓެއް ވެސް އިންސާފު ލިބޭ. ރާއްޖޭގަ މިހުރީ ސަމޫދު ކޯޓު. ސަމޫދު ކޯޓު ހުރި ތަނެއްގަ ދެން ހިޔެއްނުވޭ އެއްކަމެއްގަ އިންސާފު ލިބޭނެ. އެ ވައްކަން ކުރި ބަކަރީގެ ވާގޮތަށް އެ ބަކަރީގެ ވެރިމީހާ އެންމެ ފަހުން ޒިންމާވާންޖެހޭ. އެންމެ ފަހުން އެކައުންޓުގެ ވެރިމީހާ ކަންނޭނގެ ތިކަމުގަ ޒިންމާވާންޖެހޭނީ. އެކައުންޓުގެ ވެރިމީހާ ކަންނޭނގެ ކުށްވެރިވާނީ. އެ ހިސާބަށް ނުގޮސް ތި މައްސަލަ ރަނގަޅު ބެންކު ތެރެއިން ދެން މި ބަހާލާނީ. ބެންކުގަ ދެން ހޯލްޑްކޮށްފަ މިހެން ހުންނަމުން ހުންނަމުން އެތައް ޒަމާނެއް 2 އަހަރު 3 އަހަރު ވީމަ އެ ފައިސާ ދެން އެބަޔަކު ބަހާލަނީ. މި އަސްލު މިހެން މި ވަނީ އަސްލުގަ. ބެންކާ މި ޕޮލިހުންނާ ދެބައިމީހުން ބަހާލަނީ އަސްލު މި ފައިސާ. ދެން ގިނަ ކަސްޓަމަރުން، ވަރަށް ގިނަ ކަސްޓަމަރުންނަށް އަޅުގަނޑަށް މި ވާގޮތަކީ މި ގޮތަށް މި ވަނީ. އަސްލު ފެނިފަ މި ތިބެނީ ހަމަ. އިނގޭ ހަމަ މި ކަސްޓަމަރުން މި އެތައް ޒަމާނެއް ވަންދެން ކުރާ ވައްކަމެއް ބެންކު ތުރޫކޮށް ކުރާ ބައެއް ހަމަ. ހުސް އެކައުންޓެއް އިނުމަކީ އަސްލު މިހާރު އެކައުންޓެއް ހުޅުވާއިރު ބަލަން ޖެހޭ މި މީހާއަކީ ކާކުކަން، މި މީހާއަކީ މި ޕޮލިހުގެ ކްރައިމެއް އޮންނަ މީހެއްތޯ ނޫންނަމަ މި ޕޮލިސް ރިކޯޑް އޮންނަ މީހެއްތޯ، މި މީހާ ކުރަނީ ކޮން މަސައްކަތެއްތޯ ވެސް ބަލަން ޖެހޭ. އެގޮތަށް ބަލާފަ ދޯ ބެންކް އޮފް މޯލްޑިވްސްގަ އެކައުންޓުތައް ވެސް ހުޅުވަން ވާނީ ޕޮލިސް ރިކޯޑް ބަލާފަ. ޕޮލިސް ރިކޯޑް ވެސް ނުބަލާ ޕޮލިހުންގެ ބޮޑު ކްރައިމް، މި ކްރައިމް މި ރިކޯޑް އޮންނަ މީހަކަށް މި އިންނަނީ ބެންކުގަ އެކައުންޓެއް ހުޅުވިފަ މި ހުސް އެކައުންޓެއް. ދެން އެމީހާ ކުރާ މަސައްކަތަކީ ބެންކު ތެރެއިން ވެސް ވައްކަން ކުރަނީ. ބެންކުން ހަމަ އިނގޭ، މި ބެންކުން މައުލޫމާތު ނަގާ، ސައްހަ މައުލޫމާތު ނަގާ، ބެންކަކަށް އެމީހާއަކީ ކާކުން އެމީހާ ނަގާފަދޯ ބެންކެއްގަ އެކައުންޓެއް ހުޅުވާނެ. މި ވަގަކަށް ދިވެހިރާއްޖޭގެ ބޮޑު ކްރައިމްގަ އެމީހާއަކީ ރިކޯޑް އޮންނަ، ޕޮލިހުގަ ރިކޯޑް އޮންނަ މީހަކަށް މިގޮތަށް އެކައުންޓެއް ހުޅުވިއްޖެ، ހުޅުވާފަ މި އިންނަނީ. ދެން މި ބައްދަލު ކުރަން މި ބޭނުންވަނީ. އެންމެ ފަހުން މި ޕޮލިސް ކާރި މި ބުނަނީ އެ މީހުން ތެރެއިން އެކަކު އަޅުގަނޑާ ބައްދަލު ކުރަން. އަޅުގަނޑު ބައްދަލެއް ނުކުރާނަން މި ކްރައިމް ހިންގާ މީހަކަށް. ބޮޑު ރިކޯޑް އޮންނަ ބޮޑު، ވާހަކައަކީ ކްރިމިނަލްއާ ބައްދަލު ކުރަން ފުލުހުންތަ ބުނަނީ، ބެންކުންތަ ބުނަނީ؟ މި ފުލުސް ބުނީ މި އެތެރެއިން އެކަކު ބުންޏާ މި ކަސްޓަމަރާ ބައްދަލު ކުރަން ބޭނުމޭ އަޅުގަނޑާ. އަޅުގަނޑު ބުނެފިން އަޅުގަނޑެއް ބައްދަލެއް ނުކުރާނަމޭ، މި އޭނިޔާ ބައްދަލު ކުރަން ޖެހޭނެ އެއްވެސް ސަބަބެއް، އޭގެ ތެރެއިން އެކަކު އަޅުގަނޑާ ބައްދަލު ކުރަން ޖެހޭނެ އެއްވެސް ސަބަބެއް ނޯންނާނެ. އޭނޭގެ ހަމަ އޮންނާނެ ކަމަކީ އޭނަގެ ބެންކުން އަންގާ އެންގުމަކަށް އޭނަ ސޮއިކޮށްލުމޭ އޭނޭގެ އެކައުންޓު. ދެން ކީކުރަންތޯ އަޅުގަނޑަކީ ކާކުތޯ ބަލާ، އަޅުގަނޑަކީ ކޮން ދިމާލެއްގަ އުޅޭ މީހެއްތޯ ނޫންނަމަ އަޅުގަނޑު މި ވެރިފައި ކުރަނީ އަސްލުގަ. އެ ވަރަށް ބޮޑު ނުރައްކާ ކަމެއްނު އަސްލުގަ. އެހެން ވަރަށް، ވަރަށް، ވަރަށް ނުރައްކާތެރި ކަމެއް ތި. ދެން އެއީ ކަސްޓަމަރަކު ނުޖެހޭ މި ކްރިމިނަލަކާ ބޮޑެތި ހިނގާ މި ކްރިމިނަލް ކޭސްއެއް އަދި ކްރިމިނަލް ހިސްޓްރީ ރިކޯޑެއް އަދި މި ޖަލުގަ ހުރި މި ކްރިމިނަލަކާ ބައްދަލު ކުރަން. އެހެންވެ މިހާރު މީގަ މި މޮޅުވަނީ ވަގު ދޯ؟ އެހެންވެ މި ކްރިމިނަލް މީހާ މި މޮޅުވަނީ. އެހެންވެ މި ކަންތައް ހައްލު ކުރުމުގަ ހުރިހާ ބާރެއް ވެސް އޮތީ ބޮޑު ފްރޯޑު މީހާޔަށް، ފްރޯޑު ހިންގި މީހާޔަށް. އެހެންވެ ކަސްޓަމަރަކަށް ނެތް އެއްވެސް ބާރެއް. ކަސްޓަމަރުގެ ހައްގެއް ވެސް ނެތް، ކަސްޓަމަރުގެ ލާރިކޮޅެއް ވެސް ނެތް. އެހެންވެ ބަސް ބުނަންވީ ވަގު މީހާ. މި ހުރި، މިހާރު އޭގެ ތެރެއިން ޖަލުގަ ނެރެފަ ހުރި މީހެއް މީ އަސްލުގަ. މިދިޔަ އަހަރު ޖަލުން ނެރެފަ ހުރި މީހެއް މީނޭ މާލޭގަ އުޅޭ މީހެއް. އޭގެ ތެރެއިން ފްރޯޑުތައް މީ، އޭގެ ތެރެއިން އެކަކު މި އިންނަނީ ޖަލުގަ. ދެން އޭގެ ބޮޑު ބައި މި އުޅެނީ މާލެ ތެރޭގަ. އޭގެ ތެރެއިން އެކަކު އޭނަގެ ބޭބެ މި ހުންނަނީ މާލޭގަ ޖަލުން ނެރެފަ ހުރީމަ. ދެން އޭނަގެ ތެރެއިން ބަޔަކު މި އުޅެނީ، އެ ފްރޯޑު ތެރެއިން ބަޔަކު އެ ހަތަރު އެކައުންޓަކަށް، އެ މީހާ ހަތަރު އެކައުންޓަކަށް މި ފޮނުވާފަ މިހިރީ. އެ އަސްލު މި ރޯލު ނުކުރެވިގެން އެ މީހާ ފައިސާ ނުނެގިގެން ގޮސް މި މީހާ ބައްދަލުކޮށްފަ މި ބުނަނީ މި މީހުން ކާރީގަ. އެއީވެސް އޮޅުވާލުމެއް ހަމަ ގަވާއިދުން މިކަން ކުރާ ބައެއް ކަމަށް މި އަސްލު ފާހަގަ މި ވަނީ އަސްލުގަ. މިވަރު ކަންތައް ބެންކުގަ މި އަސްލުގަ މި ހަމަ ރަނގަޅަށް އޮގަނައިޒްވެގެން ހިނގާ ހަމަ ކްރިމިނަލް މާފިޔާ އެ ބެންކުގެ ފްރޯޑު ހިނގާ، ސައިބަ ފްރޯޑު ހިނގާ ބޮޑު ރިންގެއް އެހެންނޫންތޯ މީ؟ އެހެންވީމަ މީގެ އެއްބަޔަކު މިތިބެނީ ޖަލުގަ، ދެން އަނެއްބަޔަކު ދޫވެގެން މިހާރު މާލެ ތެރޭގަ. އެހެންވީމަ ޖަލުގަ ތިބި ބަޔަކާ، މާލެ ތެރޭގަ ތިބި ބަޔަކާ، ޖަލުން ބޭރުގަ ތިބި ބަޔަކާ، މި އެންމެން ގުޅިގެން މި ކުރަނީ. އެހެންނޫންތޯ؟ އޭގެ އެކަކު މި ޖަލުން މިދިޔަ އަހަރު މި ނުކުތީ. ނުކުމެ މީނަ މި ކުރި ކަމަކީ މީނަގެ އިންނަނީ އެކައުންޓެއް ހުޅުވާފަ އޭކަށް ލާރިއެއް ނާންނާނެތާ. ކްރައިމް ހިންގާގެން ލިބޭ ވަގު ފައިސާ ޖަމާކުރާ އެކައުންޓެއް މީނަނީ މީނަ ހުޅުވާފަ. އަސްލު ބެންކުން ޖެހޭނެ މިކަހަލަ ކަންކަން ވެސް ޕޮލިސް ރިކޯޑު ވެސް ބަލާފަ އެކައުންޓުތައް ހުޅުވަން އަސްލުގަ. ދެން ބެންކުން ވެސް ބަލަންޖެހޭ މި ފައިސާ އަންނަނީ ކިހިނެއްތޯ މި މީހުންގެ ބަލާ. އެކަމަކު ނުބަލާތީތާ މިގޮތަށް އިންނަ އެކައުންޓެއް މި އިނދެވެނީ އަސްލުގަ. ޒީރޯ އެކައުންޓެއްގަ އިންނަ އެކައުންޓެއް. ދެން އަޅުގަނޑުގެ އެކައުންޓުގަ ހުރި ފައިސާ އެ އެކައުންޓަށް ލާފަ، އެ އެކައުންޓުން އަނެއްކާ މި ފޮނުވާލީ އެހެން ހަތަރު އެކައުންޓަކަށް. މިހާރު އެ އެކައުންޓް އަނެއްކާވެސް އިންނަނީ ޒީރޯގަ ބެންކުގަ. މިކަހަލަ އެކައުންޓުތައް ބްލޮކު ވެސް ކުރަން ޖެހޭ ދޯ އެބަ، ނައްތާލަން ވެސް ޖެހޭ އެބަ. އެކަމަކު މި ކަމެއް ވެސް ނުކުރޭ ބެންކަކުންނެއް. ދެން ހަމަ ބެންކުން ދެން މި ބެންކުން އެ ފައިސާ ޖަމާ މި އެ ދިޔަ އެކައުންޓުތަކުން ހޯލްޑް މި ކުރީ. ހޯލްޑް ކޮށްފަ ދެން މި ހުންނަނީ ދެން ކަސްޓަމަރަކަށް އެ އެކައުންޓުތަކުން އޭނަ މި އިއުތިރާޒެއް ނެތްކަމުން ލެޓަރ ނުލިބެންޏާމަކުން އޭނައަކަށް އެ އޮޕަރޭޓް ނުކުރެވޭނެ އެކައުންޓުތަކެއް. ދެން އެކަމަކު އެ މީހުންނެއް ބޭނުމެއް ނުވޭ ލިޔެކޮށް ބެންކުގަ ވެސް އޮންނަން ޖެހޭނެ ގަވާއިދެއް އެ މީހެއްގެ އެކައުންޓުގައި ހުރި ފައިސާ އެހެން އެކައުންޓަކަށް ގޮއްސަ ހުރި ކަމުގަ ވަންޏާ ލީގަލީ އެ މީހުންނަށް އެބަ ފެނޭ. ހުރި ކަމުގަ ވަންޏާ ބެންކުން އެބަ ޖެހޭ އެ ކޮންމެހެކުންނެއް އެ ވަން އެކައުންޓުގެ އިއުތިރާޒު ހޯދަން މި ޖެހެނީއޯ ބެންކުގަ ނޯވެޔޯ އެކަހަލަ ގަވާއިދެއް. ލީގަލީ ގަވާއިދެއް. އެ މީހުން ހަމަ ސޮއިކޮށްފަ ބުނީމަ ނޫނިއްޔަކާއެއް ނުވާނެޔޯ. އެ މީހުންނަކަށް ނުދޭ ކޯޓަށް. އެހެންވީމަ މިހާރު ތީގެން ތިބާގޮތަކީ ހަމައެކަނި މި ފްރޯޑު ހިންގި މީހުންނަކީ ހުރިހާ ބާރެއް ލިބިފަ. އެމީހުން ފައިސާ ދޭން ހުރިހާ ކަސްޓަމަރަށް ލިބޭނީ. އެހެން މި ފްރޯޑް ހިންގޭ ފައިސާ ދޫކުރަން ތިބިއްޔާމު ބެންކުން އެ ފައިސާ ހޯދާފަ ކަސްޓަމަރގެ އެކައުންޓަށް ރިޓާން ކޮށްދެވޭނީ. ދެން އެހެންވިއްޔާ ކޮބާތޯ ދެން ފުލުހުންގެ ބޭނުމަކީ؟ އެހެންވިއްޔާ ދެން ކޮބާތޯ ފުލުހުންގެ ބޭނުމަކީ؟ ފުލުހުންގެ ތަހުގީގު ބޭނުމަކީ؟ ފުލުހުން އެކަން ކުރި ބަޔަކު ހޯދާފި، އެ ފްރޯޑް ހިންގި މީހުން ހޯދާފި، ފްރޯޑް ހިންގި މީހުން އެކަމަށް އެއްބަސްވެއްޖެ. ދެން އެހެން ވެއްޖިއްޔާމު ކޮބާތޯ ތަހުގީގެއް ބޭނުމަކީ؟ ނުވަތަ ތަހުގީގެއް ހިންގާގެން އެ ބެންކް އޮފް މޯލްޑިވްސް އޭގެ ގާނޫނީ ގޮތުން އެއްވެސް ކަހަލަ މި ފިޔަވަޅެއް ނެތް އެޅޭކަށް ކަސްޓަމަރ ހިމާޔަތް ކޮށްދޭން. މި އަޖައިބެއް ކަހަލަ ބެންކެއް. ކޮންމެ މި ކަހަލަ ހައްލެއް އެބަ ޖެހޭތޯ މި އެމީހުން ގެނެސްގެން ބެންކް މި ޕޮލިސް އެ ފައިސާ މި އެމީހުން ބެންކް އެ ފައިސާ ވަދެފަ ހުރި ކަމާ، އެ ފައިސާ ބެންކުން އެ ފައިސާ ނެގި ކަމަށް، ނެގިޔަސް އިއުތިރާޒެއް ނެތްކަމުގަ ލިޔުން ލިޔެފަ ސޮއިވެސް ކުރުވޭނެ ޕޮލިހަށްވެސް. ނުވަތަ ބެންކަށްވެސް ސޮއި ކުރެވޭނެ. އެހެންނޫންތާ؟ ބެންކަށް އެބަ އިނގޭ އެ ފައިސާ ނުހައްގު ފައިސާކަން އޭނަގެ މީހެއްގެ އެކައުންޓުގެ ފައިސާކަން ފޭރިގަނެގެން ގޮސް އޭނަ އެކައުންޓަށް ލާފަ އެހެރީ. އެހެންކަމުގަ ވަންޏާމު މި އެކަންކަން ނުކޮށްފިއްޔާމުން އެމީހުން ގޮވައިގެން މި ޕޮލިހަށްވެސް ދެވޭނެ ދޮއްތޯ މި ކޯޓަށް. ހަމަ އެގޮތަށް ލީގަލް ޑިޕާޓްމަންޓެއް އެބަ އިނދޭ ބެންކް އޮފް މޯލްޑިވްސްގަ ވެސް. އެ ޑިޕާޓްމަންޓުން ވެސް ވަކި މުއްދަތެއް ދެން މިހާރު 2 މަސް ދުވަހަށް 3 މަސް ދުވަސް މި ވަނީ. ދާއިރުގަ އެމީހުންނަށް ވަކި މުހުލަތެއް ދީފަ އެ މައްސަލަ ކޯޓަށް ހުށަހަޅާ އެ މައްސަލާގަ އެމީހުންގެ ކޯޓުން އަންގާ އެންގުމެއްގެ މަތިން އެކަން ނިންމަން ޖެހޭ އެބަ. ނިންމާފަ އަޅުގަނޑަށް އެ ފައިސާ ލިބޭނެ ގޮތް ހަދާދޭން ޖެހޭ އެބަ. ދެން ހަމަ އެ ކަހަލަ އެ ވާހަކަ ދައްކާލާފަ ދެން އަނެއްކޮޅުން ލީގަލް ޑިޕާޓްމަންޓަކީ ކަސްޓަމަރަށް ގުޅާވެސް ނުލާ، ކަސްޓަމަރުންގެ އެއްވެސް ބަހެއް ނުވެ، ބައްދަލެއް ވެސް ނުވެ، އެޕޮއިންޓްމަންޓެއް ވެސް ނުދީ. މި ދެން އަޖައިބެއް ކީއްކުރާ ލީގަލް ޑިޕާޓްމަންޓެއް؟ އަޅުގަނޑަށް އިނގޭ ލީގަލް ޑިޕާޓްމަންޓުގަ މި މައްސަލާގަ ހުރި ކުއްޖާވެސް. ދެން އަޅުގަނޑު މި ނުބުނަން މި އަދި މި މަޑުކޮށްލަނީ އަސްލުގަ. އެހެންވީމަ މިހާރު ބެންކް އޮފް މޯލްޑިވްސް ހާދަ މި އެހެންވީމަ ބެންކް އޮފް މޯލްޑިވްސްގެ ކަސްޓަމަރެއްގެ އަގެއް ނެތެއްނޫންތޯ؟ ތި އެކައުންޓް ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ފުޅާ ބެންކު، އެންމެ ހިދުމަތްދޭ ބެންކު، ރައްޔިތުންނާ ގާތުން ހިދުމަތްދޭ ބެންކު، ރައްޔިތުންގެ ބެންކު. ވަރަށް މޮޅު ސްލޯގަން އެބޭފުޅުން އެބަ ބޭނުންކުރަން އޮތް މާކެޓިންގ. ރައްޔިތުންގެ ބޭންކު، ރައްޔިތުންނާ ގާތުން ހިދުމަތްދޭ ބޭންކު، ދިވެހިރާއްޖޭ ބޭންކު، ދިވެހިންގެ ބޭންކު. ހިދުމަތްދޭ ބޭންކު. ދުނިޔޭގެ އެންމެ މަޝްހޫރު ބޭންކުތަކާ އެއްވަރުގެ ހިންގާ ބޭންކު. އެކަމު ބެންކް އޮފް މޯލްޑިވްސްއަކީ އިންޓަރނޭޝަނަލް ފެންވަރުގެ ފެންވަރަށް ހިންގާ ބޭންކު. އެކަމަކު ބެންކް އޮފް މޯލްޑިވްސްއަކަށް، ބެންކް އޮފް މޯލްޑިވްސް އެބަ ބަލަން ޖެހޭ މި ބޮޑު އެމައުންޓެއް އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް ދާއިރު ކަސްޓަމަރަށް ގުޅާފަ މިވަރުގެ އެކައުންޓެއް މި ކީއްކުރަން އަނެއް މި ބަހަރުގެ ބޮޑު އެމައުންޓެއް މި އަނެއް މި ބޭނުން ކުރަނީތޯ ވެސް. އަހާވެސް ނުލި ކަސްޓަމަރުގެ ޒީރޯ އެކައުންޓް ވެގެން ދިޔައިރުގަ ވެސް އަހާލާ ގުޅާވެސް ނުލާ ވަގުން ވަދެ ވަގުން އޭގެ އެކައުންޓްތަކަށް ލާން ގޮސް އެހެން އެކައުންޓްތަކަށް ދިޔައިރު ބެންކަށް އެބަ އިނގޭ. އެކަމަކު ހަމަ އެއާ ބެހޭގޮތުން އަޅާވެސް ނުލާ، މި ގުޅާވެސް ނުލާ، މި ކަސްޓަމަރު ގުޅާ މި ހުރިހާ ކަމެއްކޮށް އެޕޮއިންޓްމަންޓަކަށް އެދި ހަދާއިރުގަސް ހަމަ އެއްގޮތަކަށް މިހާރުވެސް މި ކޮވިޑް ތެރެ މި ގުޅާލީމަކާއި މި މޯބައިލް ކޯލް ރިސީވް ވެސް ނުކޮށްދޭ މެނޭޖަރަކަށްވެސް. ދެން އަނެއްކޮޅުން މި ނަންބަރެއްވެސް ނޯވޭ މި ލީގަލް ޑިޕާޓްމަންޓުގަ. ލީގަލް ޑިޕާޓްމަންޓުން ކަސްޓަމަރަށް ގުޅާ ޖަވާބުދާރީވާން އިންނަ ނަންބަރެއްވެސް އިންނަން ޖެހޭނެތާ. އެ ނަންބަރެއް ނުދެވޭނެއޯ އެ ލީގަލް ޑިޕާޓްމަންޓަކަށް އެއްވެސް ކަމެއް، މި މެނޭޖަރަކަށްވެސް ނުކުރެވޭ ކަމެއް ކަމަށް. މި ދެން މި އަސްލު މީކީ ސިއްރު ތަނެއް ނޫން ދޯ މި ބެންކް އޮފް މޯލްޑިވްސްގެ އިންނަ ލީގަލް ޑިޕާޓްމަންޓަކީ. އޭނަ ޖެހޭ އެބަ މީހެއްގެ އެކައުންޓްތަކުގެ ވާހަކައެއް ނޫން. މި ކަސްޓަމަރުގެ ލާރި ގެއްލުމާ ބެހޭ ގޮތުން ދޭން ޖެހޭ ހުރިހާ މައުލޫމާތެއް ގުޅާ ވާހަކަ ދައްކާ އެ ކަސްޓަމަރަށް ޖަވާބުދާރީ ވާން ޖެހޭނެ. ހަމަ ދެން ޖަވާބުދާރީ ވެސް ނުވެ. ލޯޔަރަށް ނެގީމަ ލޯޔަރަށް ވެސް ބައްދަލު ނުކުރަން ވެގެން ދެން ހަމަ ކަސްޓަމަރ މި ކޮންމެސް އެއްގޮތެއް އޮންނަން ޖެހޭނެ މި ބެންކް އޮފް މޯލްޑިވްސްގަސް މީހުންގެ ލާރި މި ބަހައްޓަނީ ގޭގަ ނުބަހައްޓަން ވެގެން ބެންކަށް ލަނީ. ބެންކުގެ ވެސް އަގެއް ނެތެއްނު. އެހެންވެ އަޅުގަނޑުމެން ގޭގަ ތިޖޫރީ ބަހައްޓާ ފާރަކަށް އަޅާގެން މި ފޮރުވަން ޖެހޭ ހިސާބަށް މިހާރު މި ދަނީ ބެންކް އޮފް މޯލްޑިވްސްގެ ވައްކަން ކުރުން. މިއަށް ހައްލެއް އަންނަން ޖެހޭ އެބަ. އެތައް ބައިވަރު މީހުންގެ މި ކަހަލަ ކަސްޓަމަރުންގެ ހިސާބު ހުރި ވަގަށް ނަގާފަ. މީ އަޅުގަނޑާ ޖެހުނު ފަހަރު މި ވަގުން ހުޅުވާ ވަގުން އޮންނަ މި ބެންކުގަ ވަރަށް ބޮޑަށް މި އޯޕަންކޮށް ވައްކަން ކުރަން މި ކޮށްފައި ބައިވަރު މަސައްކަތެއްގެ ތެރެއިން އަޅުގަނޑާ މި ޖެހުނު ފުރަތަމަ. ހުސް އެކައުންޓެއް އިނުމަކީ ވެސް ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންވީމަ މިހާރު ދެން މި ތިކަމުގަ މި ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ހައްލެއް ނުލިބޭ ކަމަށް ވަންޏާމުން މި އެންމެ ރަނގަޅުވާނީ ދެން ތިކަމުގަ މި ކޯޓަށް މައްސަލަ ވައްދާގެން ކޯޓުގަ ކްރިމިނަލް ކޭސްއެއް ގޮތަށް ގެންދިއުން ކަންނޭނގެ. ދެން އެކަމުގަ އެންމެ ރަނގަޅު ލަފާ ދެއްވާނީ ތިބޭފުޅާގެ މި ލީގަލް އެޑްވައިޒަރ ނުވަތަ ލޯޔަރު. އެހެންވީމަ ކަސްޓަމަރު ތިޔަ ދެއްވި މި މައުލޫމާތު ނުވަތަ މި މައްސަލާގަ ނުވަތަ މި ކަސްޓަމަރުގެ އެކައުންޓުގައި ފައިސާ ފްރޯޑުން ބަޔަކު މީހުން ވަގަށް ނެގި މައްސަލާގަ ކަސްޓަމަރަށް ދިމާވި ތަޖުރިބާޔާ ކަސްޓަމަރު ތިޔަ ހިއްސާ ކުރި ކަންތައްތަކާ ސައިބަ ކްރައިމް މޯބައިލް ކޯލް ވެސް އިން ގާތްގަނޑަކަށް 2.5 އަވާ ނުކެނޑި. 2.5 އަވާ. އަސްލު ވަކި ވަގުތެއްވީމަ މޯބައިލް ކޯލް ވެސް ކެނޑޭނެ ނުކެނޑި. އެ އަސްލު ވަރަށް ބޮޑު މައްސަލައެއް އަސްލުގަ. ޕޮލިހުން ވެސް ބުނޭ ތީ ސައިބަ އަސްލު މައްސަލައެކޭ ތީ އަސްލުގަ. އެއީ ކޯލު ކެނޑޭނެ ވަކި ވަގުތެއްވީމަ އޮޓޮމެޓިކްލީ އެ މައްސަލަ ނެގި، ބަޔާން ނެގި މި ޕޮލިސް ވެސް ބުނީ ހައިރާންވެފަ އަޅުގަނޑުގެ ކޯލްގެ ރިކޯޑިން ބެލިއިރުގަ މި 2.5 އަވާ ކޯލް ވެސް ނުކެނޑި. ކޯލް ވެސް ނުކެނޑި. އޭނަގެ ކޯލް ވެސް ކެނޑޭ 1.5 އަވާގަ. އަޅުގަނޑުގެ ކޯލް ނުކެނޑު 2.5 އަވާ ވީއިރުގަ ވެސް. އެހެންވީމަ ކަމުގަ ވަންޏާ އެ ސައިބަ އަނެކެއްޗެއް ކްރައިމް ދޯ އެ ހިންގަނީ އަސްލުގަ މޯބައިލް. ދެން އަނެއްކާ ހައިރާންވި މި އެމައުންޓްތައް ހުންނަ މި އެ ބޭފުޅާ ވެސް ވިދާޅުވި، ބެންކުގެ ވެސް މައްސަލައެއް ނޫނޭ މީ އަސްލު ބެންކުގެ އެކައުންޓްތަކުގަ ބޮޑެތި އެމައުންޓްތައް ހުންނަ މީހުންގެ މި ތަފްސީލް އެނގި އެމީހުންގެ މޯބައިލް ނަންބަރުތައް ހޯދާގަނެ އެމީހުންނަށް ގުޅުން އެއީ ބެންކު ތެރެއިން މިކަން ވާތީއޭ މިހެން މިވަނީ އަސްލުގަ. ވަރަށް ބޮޑު ކަމެއް ނު މީ. އެހެންވީމަ ފުލުހުން ވިދާޅުވަނީ ވާހަކަޔަކީ ބެންކުގެ ތެރެއިން ވެސް ބައެއް މީހުން ތިކަމުގަ ބައިވެރިވާ ކަމަށް. އެހެންނޫންތޯ؟ އެހެން ވެގެންނޭ ތި ފެންވަރު ތިކަން ކުރިޔަށް ގެންދެވޭނީ. ކުރިޔަށް ގެންދެވޭނީ. އެހެންވެ ކިހިނެއްހޭ ކުރެވޭނީ؟ ކޮންމެ މީހަކަށް ވިސްނާލިޔަސް އިނގޭނެތާ؟ ނުކުރެވޭނު. އަޅުގަނޑުގެ ހުރޭ ބައިވަރު ބޭރުގަ އެކައުންޓުތައް. އެކަމަ އެކަހަލަ އެއްވެސް ކަމެއް ނުވޭ. އަސްލު ބެންކް އޮފް މޯލްޑިވްސް، ރާއްޖޭގެ ބެންކް އޮފް މޯލްޑިވްސް މިކަމަށް ހައްލެއް ގެންނަން ޖެހޭ އަބަދު. މީހުންގެ ސިއްރު މައުލޫމާތާ، މީހުންގެ މޯބައިލްތަކާ އެއްޗިހި ބެންކަށް ދީފަ ހުންނަ އެއްޗިއްސާ އެއްޗިހި މި ވަގުންނަށް ހޯދާގަނުމާ އޭގެ ތެރެއިން ހޯދެވޭނީ. ދެން މި ކޯލް ނުކެނޑި ހުރުން ވެސް މީ ވަރަށް ބޮޑު ކަމެއް. 2.5 އަވާ ވަންދެކަށް. އާދެ، ކޮންމެއަކަސް މި ތި ދެއްވި މައުލޫމާތު ކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދުގެ ލައިވް ކާސްޓް ދެން މިއަދާ ނިންމާލާނީ. ދެން މި ކަސްޓަމަރުގެ އިލްތިމާސަކީ ވެސް ބެންކް އޮފް މޯލްޑިވްސްއަށް މި ކުރާ އިލްތިމާސަކީ ވެސް ކަސްޓަމަރުގެ ލާރިކޮޅު އަވަހަށް ލިބޭނެ ގޮތެއް ބެންކު ތެރެއިން ނަމަވެސް އަދި ގާނޫނީ އޮނިގަނޑެއްގެ ތެރެއިން ވެސް ހަމަޖައްސާ ދެއްވުން. ވީމާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ކޮންމެއަކަސް އެހެންވީމަ މިއަދު މި ގެނެސްދިން ކޭހަކީ މި ކަސްޓަމަރަކަށް ދިމާވި އޭނާގެ އެކައުންޓުގެ ހުރި ލާރިކޮޅު ގެއްލުމުގެ ވާހަކަ. މި ކަސްޓަމަރު ހިއްސާކުރި އޭނާ އެކައުންޓުގަ ހުރި ލާރިކޮޅު ބަޔަކު މީހުން ފްރޯޑުން މި ވަގަށް ނެގުމަށްފަހު، އެ ވަގަށް ނެގި މީހާ އެ ފައިސާ ހަތަރު އެކައުންޓަކަށް ބަހާލާ، ދެން އެ ކަންތައްތަކުގަ ކަސްޓަމަރު މި ބެންކަށް ގުޅީމަ ކަސްޓަމަރަށް ދިމާވި ނުވަތަ ކުރަންޖެހުނު ހިތި ތަޖުރިބާ އަދި އެއަށްފަހު ފުލުހުންގެ ޑިޕާޓްމަންޓަށް ގޮސް ފުލުހުންގެ ފަރާތުން ވެސް އެއްބާރުލުން ނުލިބި، އަނެއް އެތައް މަސައްކަތަކުން ފުލުހުންގެ ފަރާތުން ވެސް އެއްބާރުލުން ހޯދައިގެން އެ ތަހުގީގުތައް ވަކި ހިސާބަކަށް ގޮސް ތަހުގީގު ކުރެވި، އަދި ފައިސާ ވަގަށް ނެގި މީހުން ހޯދި، އަދި ވަގަށް ނެގި މީހުން އެއްބަސްވެ، އަދި އެކައުންޓްތައް ފްރީޒް ކުރެވިފަ ފައިސާ ހިފަހައްޓައިފަ ހުރި ކަމުގައި ވީނަމަވެސް، ދެމަހަށްވުރެ ގިނަ ދުވަސް ވީއިރުގަސް މިދިޔަ ރަމްޟާން މަހު ވެސް އެ އިނގޭތޯ ސަރުކާރުގެ ދެ ޕެންޝަން ލިބެންދެކަން ހިދުމަތްކޮށްފަ ރިޓަޔާ ކުރަން ހުރި ޓީޗަރެއް އެއީ. އެ ޓީޗަރު މިއަދު އުޅެންޖެހޭ ހާލު. އަތުގަ ލާރި ނެތި މިއަދު ވަޒީފާ އަދާ ނުކުރޭ. ނަމަވެސް އެކައުންޓުގަ ހުރި ލާރިކޮޅު ނުލިބި ދެމަސް ދުވަސް ވީއިރުގަ ބެންކް އޮފް މޯލްޑިވްސުން ކަސްޓަމަރުގެ ހައްގުގަ ކަސްޓަމަރުގެ ލާރިކޮޅު ރިކަވާ ކޮށްދިނުމަށްޓަކާ ނުވަތަ ރިފަންޑް ކޮށްދިނުމަށްޓަކާ މިއަދު މަސައްކަތެއް ނުކުރެވި މައްސަލަ ދިގުދެމިގެން ދާތަން. ކަސްޓަމަރު މިހުންނަނީ ވާނުވާ ނޭނގިފަ. އެހެންވީމަ މި މައްސަލައަކީ މިއަދު ވަރަށް ހިތާމަ ހުރި މައްސަލައެއް. މިގައުމުގަ މިއަދު ވިސްނާލާއިރުގަ މި ފެންނަނީ އެއްވެސް ދާއިރާއެއްގަ އެއްވެސް މީހަކަށް އިންސާފު ނުލިބޭތަން. މީހަކު މަރާފިއްޔާ އެ މައްސަލާގަ އިންސާފެއް ނުލިބޭ. މީހެއްގެ އަންހެން ދަރިފުޅު އިއްފަތްތެރިކަން ފޭރި ރޭޕުކޮށް، 13 މުވައްޒަފެއްގެ އިނގޭތޯ މި 13 މުވައްޒަފަކު ރޭޕުކުރަން އުޅެ، އޭނާ ބޮޑުފޯލި ދައްކާ، އެ ބޮޑުފޯލި ދެއްކި މި ސަރުކާރުގެ ވަޒީރު ގައުމުން ފިލާގެން ދިޔައީ. މުވައްޒަފުންނަކަށް އިންސާފެއް ނުލިބޭ. މުވައްޒަފުންގެ ހައްގުގަ އިނގޭތޯ އަޑު މި އުފުލާލާ އެމީހުންގެ ހައްގަށްޓަކާ ވާހަކަ ދައްކާލާނެ މެމްބަރަކު ވެސް މިއަދު މަޖިލީހުގަ ނެތް. އެކަމަކު މަޖިލީހުގަ މި ތިބި އަންހެން ބޭފުޅުން ވައްދާފަ، އަންހެނުންގެ ހައްގުތަކަށް، އަންހެނުން ދިމާވާ ކަންތައްތަކަށް އެމީހުން ހައްގު އަޑު އުފުލުމަށްޓަކާ، އިނގޭތޯ އަންހެނުން އިންސާފު ހޯދާދިނުމަށްޓަކާ މިއަދު ކައުންސިލްތަކާ އަދި އަހަރެމެންގެ މަޖިލިސްތަކުން ވެސް އެމީހުންނަށް ވަކި އެމައުންޓް، ވަކި ވަރަކަށް ސީޓްތައް ރިޒާވް ކުރެވި ދާތަން. ނަމަވެސް މިއަދު މަޖިލީހުގަ އަންހެން ބޭކަނބަލުން ތިއްބަސް އަންހެން ބޭފުޅަކަށް އިންސާފެއް ނުލިބޭ. ދެން މި ބެންކިންގެ ހިދުމަތަށް ވިސްނާލާއިރުގަ ބެންކު ތެރެއިން އިނގޭތޯ އެކައުންޓުތަކުގަ ހުރި ލާރި ބަޔަކު މީހުން ފްރޯޑުން އެ އެކައުންޓްތަކުން ފައިސާ ވަގަށް ނެގި ކަސްޓަމަރަށް އޮޅުވާލައިގެން އެ ބެންކު ނަމުގަ ފޯނު ކޯލެއް ކޮށްގެން ނަމަވެސް ނުވަތަ މި އެކައުންޓު، ބެންކް އޮފް މޯލްޑިވްސް އެކައުންޓް ކަސްޓަމަރަކަށް ގުޅައިގެން އޭނާއަށް އެ ހަދިޔާ ދިނުމުގެ ނަމުގައި ނުވަތަ އަދި އެނޫންވެސް މި ފޭވާއެއް ކުރުމަށްޓަކާ، ފޭވާއެއް ލިބިގަތުމަށްޓަކާ އެމީހުންގެ ލާރިތަކެއް އެމީހުންގެ އެކައުންޓަށް ޓްރާންސްފާ ކޮށްގެން ނަމަވެސް މިގޮތަށް ހިނގޭ ކިތަންމެ ކިތަންމެ ފްރޯޑެއް އެބަހުރި. ނަމަވެސް މި ކަސްޓަމަރ ދިމާވި ފްރޯޑަކީ ސީދާ އޭނާގެ އެކައުންޓު ހަމަ ބެންކް އޮފް މޯލްޑިވްސް ކުރި އެކައުންޓަކަށް ފައިސާ ދަތުރުކޮށް، އެ އެކައުންޓުން ހަތަރު އެކައުންޓަށް ބެހި އެ ފައިސާ ވަގަށް ނެގި ގެންދިޔަތަން. އެހެންވީމަ، ބެންކް އޮފް މޯލްޑިވްސްގެ ވެސް މި ދިވެހި ބޭންކު، ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދޭ ބޭންކު، ރައްޔިތުންނަށް އަޅާލާ އޯގާތެރި ބޭންކު، ދިވެހިންގެ ބޭންކު. އެހެންކަމަށް ދުނިޔޭގެ ފެންވަރުގަ ބޭންކިން ހިދުމަތް ދޭ ފަރާތް، ދުނިޔޭގެ ފެންވަރުގަ ބޭންކިން ސެކިއުރިޓީ ހުރި ބޭންކެއް. އެހެންކަމަށް ކީއްވެގެންތޯ މިއަދު މި ބޭންކް، މި ކަސްޓަމަރު ސަލާން ޖަހަން ޖެހޭ ހިސާބަށް ގޮސް 1 މަސް، 2 މަސް، 3 މަސް ވާއިރު ކަސްޓަމަރުގެ އެކައުންޓުގަ އޭނާގެ ހަލާލު މަސައްކަތުން ސޭވިންގ ބަހައްޓާފައި ލާރިކޮޅު ނުލިބޭ. މިހާ ދިގުދެމިދާން މި ޖެހެނީ. ހަމަގައިމުވެސް ކޮންމެސް ކަހަލަ ޑެޑްލައިނެއް ނުވަތަ ޓައިމްލައިނެއް ދޭން ޖެހޭނެ، މުއްދަތެއް ދޭން ޖެހޭނެ އެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ. ހަމަގައިމުވެސް ކަސްޓަމަރަށް ކޮންމެސް ކަހަލަ މި ދެން އިތުރު އޭނާ އެކަމުގަ އަޅަންވީ ފިޔަވަޅު ވެސް އެނގޭނީ ބެންކް އޮފް މޯލްޑިވްސުން އެކަމުގަ ކޮންމެސް ކަހަލަ ޖަވާބުދާރީ ވުމެއް ޖަވާބުދާރީ ވީމަ. ވީމަ ކޮންމެއަކަސް މިއަދުގެ މި ލައިވް ކާސްޓް ނިންމާލަނީ. މި ލައިވް ކާސްޓުގެ ބޭނުމަކީ މިކަހަލަ މި ފްރޯޑުން އެބަ އުޅޭ ވަރަށް ބައިވަރު ފްރޯޑުން އޯގަނައިޒްކޮށް ބެންކުގެ ބައެއް މުވައްޒަފުންނާ ގުޅިގެން މިފަދަ އަމަލުތައް ހިންގާ ބައެއް ފަރާތްތައް އުޅޭ ކަމަށް މިފަދަ ވިކްޓިމްސް އެބަ ބުނޭ، ވަރަށް ގިނަ ވިކްޓިމްސް އެބަ ބުނޭ. އެހެންވީމަ މި ޕްރޮގްރާމަކީ ލައިވް ކާސްޓަކީ އަބަދުވެސް ހަމައެކަނި އަހަރެން ވާހަކަ ދައްކާ ލައިވް ކާސްޓެއް ނޫން. އަހަރެން އަބަދުވެސް މި އިލްތިމާސަކީ ރައްޔިތުންގެ ތެރެއިން ތަފާތު ކަންތައްތައް ހިއްސާ ކުރުމަށް ބޭނުންވާ މީހުން މިއަދު މި ލައިވް ކާސްޓުގެ، ހާޓް ޓޯކްގެ ލައިވް ކާސްޓުގެ ބޭނުން ހިފާށޭ. އަހަރެމެންނަށް އެބައިނގޭ އަހަރެމެންގެ ބައެއް ޕްރައިވެޓް ޓީވީ ޗެނަލްތައް. ޓީވީ ޗެނަލްތައް ވަކި އިރެއްގަ އެމީހުން ވަރަށް ޑިމޮކްރެޓިކް ވެފަ، ރައްޔިތުންގެ ހައްގުގަ އަޑުއުފުލިޔަސް އެމީހުން އިންސާފު ހޯދަދޭނެ ކަމަށް ބުނެ، ތަފާތު ވައްތަރަށް ރިޕޯޓްތައް ގެނެސް، އެމީހުން މިއަދު ފެންނަނީ އަހަރެމެން ރާއްޖޭގެ ޕްރައިވެޓް ޗެނަލްތަކަކީ ވެސް ހަމައެކަނި އެއީ ވަކި ބައެއް ސިޔާސީ މީހުން ޕްރޮމޯޓް ކުރަން ހަދާފަ މި ޗެނަލްތަކެއް ކަމަށް. މިއަދު އަހަރެމެން މި ލައިވް ކާސްޓް ކުރިއަށް ގެންދަން ސަބަބަކީ ޔޫޓިއުބުންނާ އަދި ފޭސްބުކްގެ ހާޓް ޓޯކް ލައިވް ޕޭޖުންނާ އަދި އަހަރެންގެ ޕްރޮފައިލް ޕޭޖުން ވެސް ހަމަ ވަގުތުން އިނގޭތޯ މި ތިން ޗެނަލުން ވަގުތުން މި ޕްރޮގްރާމް ނުވަތަ ލައިވް ކާސްޓް ފެނިގެންދާނެ. މި ލައިވް ކާސްޓުގެ ބޭނުމަކީ މުޖްތަމަޢު ތެރޭގަ ހިނގާ ބޮޑެތި ޖަރީމާތައް ރައްޔިތުން ހޭލުންތެރި ކުރުމާ، މުޖްތަމަޢު ތެރޭގަ ހިނގަމުންދާ އިނގޭތޯ ބޮޑެތި ވައްކަންތަކާ އަދި ސިޔާސީ ބޮޑެތި ޖަރީމާތަކާ މެދު ރައްޔިތުން ހޭލުންތެރި ކުރުވާ، ރައްޔިތުން ބާރުވެރި ކުރުވުން، ރައްޔިތުން ހޭލުންތެރި ކުރުވުން. މި މައި މަޤްޞަދުގަ މި ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަހަރެންނަކީ އެއްވެސް ފަރާތަކަށް، ސިޔާސީ ފަރާތަކުން އެއްވެސް ކަހަލަ ސަޕޯޓެއް ލިބިގެން، ފަންޑެއް ލިބިގެން، އެހީއެއް ލިބިގެން މި ކަންތައްތައް ކުރާ މީހެއް ނޫން. އަހަރެންނަކީ ދިވެހި ފަރުދެއް. އަހަރެންނަކީ ދިވެހި ޤައުމިއްޔަތުގެ ޖޯޝާ ވިންދު އަހަރެންގެ ލޭގެ ތެރޭގަ ހިނގާ އިހުލާސްތެރި ރައްޔިތެއް. އަހަރެން ބޭނުން އަހަރެންގެ ގައުމަށް، އަހަރެންގެ ރައްޔިތުންނަށް، އަހަރެންގެ ގައުމުގެ ރައްޔިތުންނަށް ރަނގަޅު ގޮތްތައް ވާން، އެމީހުންގެ ދިރިއުޅުމަށް އިންސާފު ލިބެން، އެމީހުންނަށް ދިމާވާ މައްސަލަތަކަށް އިންސާފު ލިބެން، އެމީހުންގެ ހައްގުތައް އެމީހުންނަށް ޤާއިމުކޮށްދޭން. ވީމާ، މި މަޤްޞަދުގަ މި ޕްރޮގްރާމް ގެންދަނީ. މިއަދު އަހަރެމެންނަށް އެބައިނގޭ ޕްރައިވެޓް ޓީވީ ޗެނަލެއް. އެ ޓީވީ ޗެނަލަކަށް އަހަރެމެން ރައްޔިތަކަށް، އާންމު ރައްޔިތަކަށް، އިނގޭތޯ، އާންމު ރައްޔިތަކަށް ދިމާވާ މައްސަލައެއްގަ ޕްރައިވެޓް ޓީވީ ޗެނަލަކަށް ނުވަތަ އޮންލައިން ނޫހަކަށް ގުޅައިގެން އެމީހާގެ މައްސަލައެއް އޮންލައިން ނޫހުން ވެސް ނަގާ، އޮންލައިން ނޫހެއްގެ ޖާނަލިސްޓް އެ މައްސަލަ ނަގާ އެ މައްސަލާގެ ރިޕޯޓް ތައްޔާރު ކުރިޔާ، އެ އޮންލައިން ނޫހުގެ އެޑިޓަރުންގެ ބޯޑަކުން ނުވަތަ އެޑިޓާއަކު އެ ފާހެއް ނުވެ، އެ އާޓިކަލް މި ޝާއިޢު ކުރެވިގެން ނުދޭ. މިހާ ހިސާބަށް މިއަދު އަހަރެމެންގެ އޮންލައިން ނޫސްތައް ވެސް މިދަނީ، އޮންލައިން ނޫސްތައް ހިންގަން ވެސް މި ދެވެނީ ކަރަޕްޓް ތަފާތު ސިޔާސީ ފަރާތްތަކާ ގުޅިފަ ތިބި ފަރާތްތަކުން. އިނގޭތޯ؟ އެހެންވީމަ ކިހިނެއްތޯ ދެން އޮންލައިން ނޫސްތަކުން ވެސް އިންސާފު ހޯދަން ވަކި ކޭސަސްތަކެއް، ވަކި ކޭސްތަކެއް ނަގައިގެން އިނގޭތޯ މި ރައްޔިތުންގެ ތެރޭގަ އެކަމާ މި އެކަމުގަ ވަރަށް ވާހަކަ ދައްކާ އެމީހުންގެ ސަމާލުކަން ގެނެސް ޕަބްލިސިޓީ މި ހިންގަނީ. ހަމައެކަނި ސިޔާސީ ފަރާތްތަކަށް ޕަބްލިސިޓީ ހޯދައިދޭން އޮންލައިން ނޫސްތަކާ އަދި ޕްރައިވެޓް ޓީވީ ޗެނަލްތައް މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ، މިއަދު އަހަރެންގެ އަމިއްލަ ތަޖުރިބާ މީ. އަހަރެން ދަރިފުޅުގެ ދާއޫދާ އާތިފުގެ މަރުގެ މައްސަލާގަ އަހަރެން މާލެއަށް ދިޔައިން، މާލޭގެ ދެ ޕްރައިވެޓް ޓީވީ ޗެނަލަކުން ގުޅައިގެން އަހަރެންގެ އިންޓަވިއު ނަގަން އެދިގެން، އަހަރެން އިނގޭތޯ މި 1000 ޑޮލަރުގެ ޓިކެޓެއް ހަރަދުކޮށްފަ މިދަނީ. މާލޭގެ ދެ ޕްރައިވެޓް ޗެނަލަކުން ގުޅައިގެން އިންޓަވިއު ބޭނުމޭ އާތިފުގެ. އެ އިންޓަވިއުއަކީ އާތިފުގެ ދަރިފުޅުގެ މަރާ ބެހޭގޮތުން، ދާއޫދާ އާތިފުގެ މަރާ ބެހޭގޮތުން ބޭނުންވާ އިންޓަވިއުއެކޭ. އިންޓަވިއު މި ދިނުމަށްޓަކާ 1000 ޑޮލަރުގެ ޓިކެޓެއް ހަރަދުކޮށްގެން މާލެ ދިޔާމަ، ދެން އަނެއްދުވަހު އެ ޗެނަލަށް ގުޅާލީމަ މިބުނަނީ ތި ކަމާ ބެހޭގޮތުން ތިމަންނަ ޕްރޮޑިއުސަރާ ނުވަތަ މި އެޑިޓަރާ ނުވަތަ އިންޗާޖާ ވާހަކަ ދައްކާލީމަ ބުންޏޭ ތި ކޭހެއް ނެތޭ މިއަދު ތިމަންނަމެންގެ ޗެނަލުން ފޮނުވާ ދެވޭކަށެއް. އަހަރެން އަނެއްކާވެސް ދެދުވަސް ކޮށްފަ މާލޭގަ މަޑުކޮށްފަ އަނެއްކާވެސް ބަނގްލަދޭޝަށް އަނބުރާ އަންނަން މި ޖެހުނީ. އެހެންވީމަ މިއަދު ނެތޭ އިނގޭތޯ އާއްމު ރައްޔިތަކަށް އެއީ ރާއްޖެ ޓީވީ ޗެނަލުން ވެސް ރާއްޖެ ޓީވީއަށް އަހަރެން ގުޅިން ކިތަންމެ ފަހަރަކަށް އަހަރެންގެ ކޭސް ނަގާދީ. އިނގޭތޯ އިންވެސްޓިގޭޓިވް ޖާނަލިސްޓުން އެބަ ތިއްބޭ، މިހިރީއޭ ޑޮކިއުމަންޓްތައް، މިހިރީއޭ ކްރިމިނަލް ކޭސްތަކުގެ ހެކިތައް، މިހިރީއޭ ކްރައިމް ސީނުން ފެނުނު ހެކިތައް، މިހިރީއޭ ޕޯސްޓްމޯޓަމް ފެނުނު ހެކިތައް. އަހަރެންގެ މައްސަލަ، އަހަރެން ދަރިފުޅުގެ މައްސަލަ އިންސާފު ހޯދާދިނުމަށްޓަކާ، ސަމާލުކަން ގެނައުމަށްޓަކާ، ސަރުކާރުގެ ޒިންމާދާރު ކުރުމަށްޓަކާ، އެކަމުގެ ޖަވާބުދާރީ ކުރުމަށްޓަކާ، އެ ޗެނަލުން މަސައްކަތެއް ކޮށްދޭނެ. ބުނަނީ ބޮޑު މީހަކަށް ގުޅާލާފަ ޖަވާބު ދޭނަމޭ. 1 މަސް، 2 މަސް، 3 މަސް އަހަރެން މާލޭގަ ހުރެފައި އަހަންނަކަށް އެ ޓީވީ ޗެނަލަކުން ވެސް ގުޅައެއް ނުލާ. އެހެންވީމަ، މިއަދު އަހަރެން އަމިއްލައަށް ޗެނަލް ހިންގަން މި ޖެހުނީ. އިނގޭތޯ އަހަރެން ފަދަ ކިތަންމެ ރައްޔިތުންނަށް އެބަ ތިބި ރާއްޖޭގެ އިންސާފު ނުލިބިފަ. މިއަދު ކިތަންމެ ރައްޔިތެއްގެ ގަޔަށް ވަޅިޖަހަން ގޭދޮރަށް އެބަ އާދޭ. ފުލުހުންގެ އިންޓެލިޖެންސަށް އެބަ މައުލޫމާތު ލިބޭ، އޭނާ ފަތިސް ނަމާދަށް ދާން ނުކުންނައިރުގަ އޭނާގެ ގޭދޮރަށް ގޭންގެއް އެބަ ތިބިކަން ވަޅިޖަހަން ނުކުމެފަ. އޭނާގެ މައްސަލާގަ ފުލުހުންނަކަށް އެޅޭނެ ފިޔަވަޅެއް ނެތް. އެ މައްސަލާގަ އެ ރައްޔިތު މީހާ ފުލުހުންނަށް ދެވޭނެ ރައްކާތެރިކަމެއް ނެތް. ފުލުހަށް އިނގޭތޯ އިންސާފު ހޯދަން ދިޔާމަ އޭނާއަކަށް އެ ފުލުހުންނަކަށް އިންސާފު ދެވޭކަށް ނެތް. އޭނާ އެ މައްސަލާގަ އިނގޭތޯ އޭނާގެ ގަޔަށް ވަޅިޖަހަން ބަޔަކު އައިމަ އެ މައްސަލާގަ އިންސާފު ނުލިބިގެން އޭނާ ރައްޔިތުންގެ މަޖިލިސްގެ އިނގޭތޯ އިދާރާއަށް މައްސަލަ ހުށަހެޅި. ރައްޔިތުންގެ މަޖިލިސްގެ އިދާރާއަށް މައްސަލަ ހުށަހެޅީމަ އެބުނާ ޖުޑިޝަލް ކޮމިޓީއަކަށް ދިޔައީ. ޖުޑިޝަލް ކޮމިޓީއެއްގަ އޮންނަތާ އެތައް މަސް ފަހުން ޖަވާބު ލިބުނީ މައްސަލަ ބަލަމުން ގެންދަމޭ. ބަލަމުން ގެންގޮސް އެމީހާ މަރުވެގެން ދިޔަ ފަހުން ކަންނޭނގެ ނުވަތަ އެމީހާގެ ގަޔަށް ބަޔަކު ވަޅިޖަހާ، އެމީހާގެ މަސްގަނޑު ކޮށާލާ، އިނގޭތޯ މަގުމައްޗަށް އުކާލާ ހިސާބުން ކަންނޭނގެ ޚުދު އެބުނާ ޖަވާބެއް އަންނާނީ. މިއަދު އެއްވެސް ފަރާތެއް ނެތް ޖަވާބުދާރީވާކަށެއް. ރައްޔިތުންނަކަށް އަޅާލާ އޯގާތެރިވެވޭނެ އެއްވެސް އިދާރާއެއް މިގައުމުގަ ނެތް. އެއީ ފުލުހެއް ވިޔަސް، އެއީ ރައްޔިތުންގެ މަޖިލިސްގެ ކޮމިޓީއެއް ވިޔަސް، އެއީ ނޫސް ހިންގާ ޗެނަލް، އޮންލައިން ނޫހެއް ކަމުގަ ވިޔަސް، އަދި ޓީވީ ޗެނަލް ކަމުގަ ވިޔަސް، އަހަރުމެން ރައްޔިތުންނާ މެދު ދެން ކޮންބައެއްތޯ އަޅާލަން ތިބީ؟ އެހެންވީމަ މިއަދު ރައްޔިތުން އެބަ ވިސްނަން ޖެހޭ، ރައްޔިތުން ބޮޑު ބަދަލަކަށް ތައްޔާރުވާން. ރައްޔިތުން އެބަ ވިސްނަން ޖެހޭ، ރައްޔިތުން ބޮޑު އިންގިލާބަކަށް ގެންދަން ތައްޔާރުވާން. އިނގޭތޯ؟ ރައްޔިތުންގެ އިންގިލާބަކުން ނޫނީ ދެން މި ގައުމެއް ނެތޭ ސަލާމަތުގެ އައްސޭރިއަކަށް ގެންދޭކަށެއް. އަހަރެން ބުނަނީ، އަހަރެން ރައްޔިތުންނަށް އިލްތިމާސް މިކުރަނީ، މީ ވަކި މީހެއްގެ ގައުމެއް ނޫނޭ، މީ ރައީސް ނަޝީދުގެ ގައުމެއް ނޫނޭ، މީ ގާސިމް އިބްރާހިމްގެ ގައުމެއް ނޫނޭ، މީ މައުމޫން އަބްދުލް ގައްޔޫމްގެ ގައުމެއް ވެސް ނޫނޭ، މީ އިބްރާހިމް ސޯލިހުގެ ގައުމެއް ވެސް ނޫނޭ، މީ މާރިޔާ ދީދީގެ ގައުމެއް ވެސް ނޫނޭ، މީ ދިވެހި ހުރިހާ ރައްޔިތުންގެ ގައުމެކޭ. އަހަރުމެން ރައްޔިތުންނަށް މި ގައުމުގަ ރައްޔިތެއްގެ ދަރަޖާގަ އުޅެވެން މިއަދު ނެތޭ. އަހަރުމެން ރައްޔިތެއްގެ އަބުރެއް އިއްޒަތެއް މިއަދު މި ގައުމު ނެތޭ. އަހަރުމެންނަށް ފަޚުރުވެރި ދިވެއްސެކޭ ބުނެ އަހަރުމެން ގައުމުގަ ރައްކާތެރިކަމާއެކީގަ އަމާންކަމާއެކީގަ އަހަރުމެންގެ އަނބިދަރިން ގޮވައިގެން އެމީހުންގެ އިއްޒަތްތެރިކަމާ އަބުރު ރައްކާތެރިކޮށްގެން އަހަރުމެންނަށް މިއަދު އުޅެވޭކަށް ނެތޭ. އަހަރުމެންގެ އެކައުންޓުގަ ހުރި ލާރިކޮޅު ވެސް ވަގަށް ނަގާ ލުޓޭރުން އައިސް ލާރިކޮޅު ފޭލާލަން އެ ދިޔައީ ހިތާގެން. މިއަދު ކަސްޓަމަރެއް ހުންނަނީ ސަލާން ޖަހަން ޕޭމަންޓް މައްޗަށް ނުކުންނަން ޖެހޭ ހިސާބުގަ. ކޮންމެއަކަސް މީ ގައުމުގެ ހާލަތަކީ. އެހެންވީމަ ގައުމުގެ ހާލަތު ބަދަލުވާނީ ގައުމުގެ ތިބި ރައްޔިތުން އެ ހާލަތު ބަދަލުކުރުމަށްޓަކާ އަޒުމު ކަނޑައަޅާ މިއަދު މަސައްކަތް ކުރަން ފެށީމަ، އެއްވެސް ބޭފުޅަކަށް ކަމެއް ދިމާވެއްޖެ މިއަދު ޗުއްޕު ކިޔާ ނުހުންނަންވީ، މިއަދު ހައްގަށްޓަކާ އަހަރުމެން އަޑު އުފުލަންވީ. ހައްގު އަހަރުމެންނަށް، އަހަރުމެންގެ ހައްގުތައް ލިބިގެން ދާނީ އަހަރުމެން އެ ހައްގު ހޯދަން އަހަރުމެން އަޑު އުފުލާ މަސައްކަތް ކޮށްގެން. ކޮންމެއަކަސް އެންމެހާ ބޭފުޅުން ދެއްވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަމުން ވަކިވެލާނަން. އަދި އެއްވެސް ބޭފުޅަކަށް މި ކަހަލަ ކަމެއް ދިމާވެފަ އޮތިއްޔާ އަދި ހާއްސަކޮށް ބައިވެރިވާން ބޭނުންވާ ބޭފުޅުން ވެސް އަދި މިކަމުގަ މި ލައިވް މިސާލަކަށް މިކަހަލަ ކަސްޓަމަރެއް އައިސްގެން ނުވަތަ މިކަހަލަ ކޭސްއެއް އައިސްގެން އެ ކޭހުގެ މި މައްސަލަ ހުށަހަޅަމުން، ހާއްސަކޮށް ހުށަހަޅަމުން ގެންދާއިރު އެ ކޭހާ ބެހޭގޮތުން ހިޔާލެއް ފާޅުކުރަން ބޭނުންވާ ފަރާތެއް އޮތަސް މެސެޖް ކޮށްލަންވީ އިނގޭތޯ. މެސެޖް ކޮށްލީމަ، މިކޮޅުން ހަމަ ވަގުތުން މި ފޭސްބުކްގަ ނަމަވެސް ނުވަތަ ޔޫޓިއުބްގަ ނަމަވެސް އަހަރެން މި މެސެންޖަރުގަ ނަމަވެސް ނުވަތަ އަހަރެންގެ ވައިބާ ކޮމިއުނިޓީ އިނގޭތޯ، މި ސްޕީކް އައުޓް ކޮމިއުނިޓީ، އެއީ އަހަރެން ހިންގާ ވައިބާ ކޮމިއުނިޓީ، ސްޕީކް އައުޓް ކޮމިއުނިޓީ، ސްޕީކް އައުޓް ކޮމިއުނިޓީގެ އިންނަ ކޮންމެ މެމްބަރަކަށް ވެސް މި ހަމަ ވަގުތުން މެސެޖް ކޮށްލެވޭނެ. ކޮށްލާފަ ތިމަންނަޔަށް މި ލިންކު ޝެއާ ކޮށްލާފަ ބުނީމަ، ލިންކު ޝެއާ ކޮށްލީމަ، ހަމަ އެ ދެންމެއަކު ވާހަކަ ދެއްކި ކަސްޓަމަރުހެން ނުވަތަ އެ ވިކްޓިމްހެން ހަމަ ތިބޭފުޅުންގެ ތެރެއިން ވެސް ބޭފުޅަކު ސަޖެޝަނެއް ދޭން އޮތިއްޔާ، ހިޔާލެއް ދޭން އޮތިއްޔާ، މިކަމާ ބެހޭގޮތުން ހިޔާލެއް ފާޅުކުރަން އޮތިއްޔާ، ހަމަ މި ލައިވް ކާސްޓުގަ ބައިވެރިވެ، ހަމަ ގުރޫޕް ޑިސްކަޝަނެއް ގޮތަށް ވެސް މި ގެންދެވިދާނެ. އެހެންވީމަ، މި ގޮތަށް މި ކަންތައް ކުރިއަށް ގެންދިޔަމަ، އަހަރެމެން ހުރިހާ ރައްޔިތުންވެސް މިކަމުގަ ރަނގަޅަށް ފައިދާ މަންފާވާނެ. އެންމެން ގުޅިގެން މަސައްކަތް ކޮށްފިއްޔާ، އިރާދަކޮށްފިއްޔާ، އިރާދަކުރައްވާ އަހަރުމެންގެ ގައުމު ކަންތައް އިސްލާހު ވެގެންދާނެ. ކޮންމެއަކަސް، ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.